الحمد لله. الحمد لله نحمده ونصلي على رسوله الكريم. نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن محمدا عبده ورسوله. صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة. يقاتلون في سبيل الله فيقتلون ويقتلون وعدا عليه حقا. إلى آخر الآية. وقال الله تعالى: وما من دابة في الأرض إلا على الله رزقها. إلى آخر الآية. وقال الله تعالى: ولقد ذرأنا لجهنم كثيرا من الجن والإنس، لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل وأولئك هم الغافلون. وقال الله تعالى: إنا أنزلناه في ليلة القدر. وعن أبي هريرة رضي الله تعالى عنه أنه قال: قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلات، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا. رواه مسلم. وعن أنس رضي الله تعالى عنه أنه قال: قال رسول الله صلى الله عليه وسلم: ثلاث من أصل الإيمان: الكف عمن قال لا إله إلا الله، لا تكفره بذنب ولا تخرجه من الإسلام بعمل، والجهاد ماض مذ بعثني الله تعالى إلى أن يقاتل آخر هذه الأمة الدجال، لا يبطله جور جائر ولا عدل عادل، والإيمان بالأقدار. رواه أبو داود، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ইখলাসর সহিত এক্কানা তিনবার দুরূদ শরীফ পড়ি দেন। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محمد پر فدا ہو جا کہ مقبول خدا ہو جا۔ محمد پر فدا ہو جا کہ مقبول خدا ہو جا۔ تو اس دنیا سے جدا ہو جا، ارے ناداں ہے پردیسی۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. گناہوں کو کشتی ڈبا دے خدایا، گناہوں کو کشتی ڈبا دے۔ خدایا، رحمت کے دریا میں بہہ دے خدایا۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. মুআজ্জাজ সামিঈন, হযরতে উলামায়ে দ্বীন, মুরব্বিয়ানে এজাম, জোয়ানানে সালাম। আর ইজ্জতর লায়েক, ইজ্জতর ভিতর, পর্দার ভিতর, পর্দার আড়ালে নিজর গুরা-গারা ফুয়াইনসাইনদরে ঘুম দিয়াইয়রে ইতমিনানর সাথে মাইকর উজু, স্পিকারর উজু ধিয়ান দি কোরআন আর হাদিসর হতাবার্তা হুনিবল্লা তাওয়াজ্জু দিয়ো দে মা আর বইনাইনঅল। আল্লাহ তাবারাকা ওয়া তাআলার দরবারর লাখো কোটি শুকুর যে আল্লাহ রাব্বুল আলামিনে চলেদ্দে উম্মতর ফিতনার জমানাত আঁরা হয়েকবার টুটা-ফুটা নামাজ দোয়া ফইত্তো মনে ন হর, শরারতি বেশি গইত্তো মনে হর। এই দিন হইলে ফিছ অই যারগই দে এন্দিল্লা হদুন মাইনষরে আল্লাহ রহম গরি, করম গরি, আদর গরি, দয়া গরি, মুহাব্বত গরি আল্লাহর দুনিয়ার মাঝে সবচাইতে বেহতর জাগা আছে দে মসজিদ। এই মসজিদর মাঝে কোরআন আর হাদিসর হতাবার্তা হুনিবল্লা, হইবল্লা আল্লাহ তাআলা আঁরারে সুযোগ গরি দিয়ে, মওকা গরি দিয়ে, ইয়ান আল্লাহ আঁরা বেগ্গুনে দিলরে খোলা গরি, আল্লাহর শুকরিয়াত তাই ইখলাসর নিয়তে আওয়াজরে ডঁর গরি, বেগ্গুনে একবার কালিমাতুশ শুকর উচ্চারণ গরি, আলহামদুলিল্লাহ। আল্লাহ তাআলা আইজ্জা চাইলে ঝড়র মৌসুম, এত্তর মৌসুমর মাঝে, এন গরমর মৌসুমর মাঝে আল্লাহ তাআলা আইজ্জা ঠান্ডা গরি দিয়ে, বাদ বাকি ঝড় দিয়রে আইজ্জা গুরা দুনিয়ারে ঠান্ডা গরি দিয়ে, ইয়ান এক্কান আল্লাহর রহমত। তইলে এন রহমত ইনর মাঝে আঁরা যদি সে আল্লাহর রহমতরে কদর গরিয়রে, আল্লাহর রহমতরে, রহমত হদ্দে জিনিস ইয়ান বিশ্বাস গরিয়রে, এই মসজিদর মাঝে কোরআন হাদিসর বয়ান অদ্দে, ইয়ান এক্কান আল্লাহর রহমত, দুনিয়া আল্লাহর রহমত, এক্কান আল্লাহর রহমত যদি ইয়ানরে ঘরর মাঝে বই বই অনুভব গরি, ইয়ার ফোঁয়ারে ফোঁয়ারে মসজিদর মাঝে এক্কান আল্লাহর রহমত, কোরআন আর হাদিসর হতাবার্তা হোয়া শুনা অদ্দে, এই রহমত ইয়ানও হাসিল গরিবল্লা যারা এহন ফইজ্জন্ত মজলিসর মাঝে আইস্যি, তারারে অই কি যারা এ ফইজ্জন্ত ঘুরাফিরা গরির, আঁরার জওয়ান অল, মুজাহিদ অল, আরকানর বাহাদুর অল, প্রত্যেক জনরে, হর তবকার মুসলমানরে আল্লাহর জাতে পাকে মসজিদর মাঝে গলিয়রে, নিজর হাতে মিটাই দিয়রে, কোরআন আর হাদিসর হতাবার্তা হুনিবল্লা আল্লাহ তাআলা তারারে দাসে হেদায়ত দি মসজিদর মাঝে গলিবল্লা তৌফিক দান গরক। বেগ্গুনে হই আমিন। এহন মানুষ হম দে সুরতর ওয়াজ কি গইজ্জুম ইয়ান হই ন ফারির, অনরা যারা এই ফইজ্জন্ত আইজো বার খোলা আছো, আঁই ওয়াজ শুরু গইজ্জুম দে হতক্ষণ লাইবো, অনরা আইয়েরে বইতে বইতে, আঁই কিছু এর ভিতরত্তুন স্পেয়ার হতা হইয়ুম। ইয়ার বাদে অনরা জলদি আই গিয়ো গই দে ইনশাআল্লাহ আঁই ওয়াজর মাঝে লামি যাইয়ুম গই। কিয়া? এই দুনিয়ার মাঝে আঁরা তারির উম্মত অল ইন লইয়েরে শেষ অই গিয়ই। অর্থাৎ আঁরা বাদে আর উম্মত নাই এন। শায়ের অলে শেরর মাঝে ফরমাদ্দে, امتی اور بھی ہیں، ان میں گناہگار بھی ہیں۔ امتی اور بھی ہیں، ان میں گناہگار بھی ہیں۔ سینکڑوں ہیں کہ تیرے نام سے بیزار بھی ہیں۔ سینکڑوں ہیں کہ تیرے نام سے بیزار بھی ہیں۔ امتی اور بھی ہیں، ان میں گناہگار بھی ہیں۔ امتی اور بھی ہیں، ان میں گناہگار گناہگار بھی ہے، عجز والے بھی ہے، مستالی کندار بھی ہے۔ عجز والے بھی ہے، مستالی کندار بھی ہے، امتی اور بھی ہے، ان میں گناہگار بھی ہے۔ امتی اور بھی ہے، ان میں گناہگار بھی ہے، ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے۔ ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے۔ ও মুসলমানর মাইয়াফুয়াইন অল, মুসলমানর জওয়ান অল, মুসলমানর মুরব্বি অল, শায়ের অলে শেরর মাঝে ফরমাদ্দে, এই দুনিয়ার মাঝে যেদুন উম্মত অল দেখর, যেদুন উম্মত অল আছে দুনিয়ার মাঝে দেখর। শায়ের অলে শেরর মাঝে ফরমাদ্দে, উম্মত আছে ইনে শেষ ন, শেষ ন, শেষ ন, ইনে আছে উম্মত শেষ ন। امتی اور بھی ہے، ان میں گناہگار بھی ہے، سینکڑوں ہے کہ تیرے نام سے بیزار بھی ہے۔ আল্লাহর জাতে পাকে উম্মত অল বানাইয়ের ভিতরে আল্লাহ দাসে এন এন উম্মত বানাইয়া, এন এন দাসে উম্মত অল বানাইয়ে, যে উম্মতে কোরআন আর হাদিসর হতাবার্তা হুনিলে শীতকালে দাসে অইন জালিলে ওয়া, যেন্দিল্লা ফিরিংঅর মাঝে, যেন্দিল্লা দাসে অইনর মাঝে ফিরিং ওয়ালারে চাপ দে, হেন্দিল্লা কোরআন আর হাদিসর হতাবার্তা হুনিবাল্লা চাপ দে দে, হাল বারাইয়ো, জব দিলেও, দিলেও শান্তি লাগে, বিয়ারাম অইলেও, প্রতি একজন দাসে কোরআন আর হাদিসর মজলিসর মাঝে আইয়রে বইয়ে দে, হেন্দিল্লা উম্মত আল্লাহ তাআলা বানাইয়ে। আর হতুন এন এন উম্মত আছে ইয়া, এন এন হতুন উম্মত দুনিয়ার মাঝে দাসে আছে, দুনিয়ার মাঝে ক্যাম্পর মাঝে হাই হাইয়রে মুসলমান কুয়ালাই এন ভাবে বসবাস গরেরা, এন ভাবে দাসে ক্যাম্পর মাঝে থাকেরা, এন্দিল্লা হতুন উম্মত আছে ইয়া। যে মাইনষত্তুন আল্লাহর নাম হুনিলে, আল্লাহর নাম হুনিলে বেজার, আজান দিলে বেজার, হেন্দিল্লা মুরব্বি অক্কলে দাসে নামাজ ফরিবাল্লা তবলিগত যাইতে হইলে বেজার। ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے، سینکڑوں ہے کہ تیرے نام سے بیزار بھی ہے۔ হাজার হাজার মানুষ, হাজার হাজার মানুষ এন্দিল্লা আছে ইয়া, এন্দিল্লা আছে ইয়া। যে মাইনষে আল্লাহর নাম হুনিলে বেজার, যে মাইনষে আল্লাহর নাম হুনিলে, নাউজুবিল্লাহ, এতন কিয়া ক্যাম্পর মাঝে আজান দের বুলি হই, এতন কিয়াল্লা ক্যাম্পর মাঝে আছে আজান দিয়া ফরের, মুয়াজ্জিন অক্কলত্তুন হাই হাইয়রে হাম নাই দে, ক্যাম্পর মাঝে হনো হাম নাই দে ফাল্লা, এন হইয়রে মুয়াজ্জিনরে তার মোবাইলর মাঝে গান হুনা দেরি অইতে তাল্লা, 1 ঘন্টা 2 ঘন্টা পর্যন্ত, এ মসজিদর মাঝে দিলে একবার, ও মসজিদর মাঝে দিলে একবার, চাইরো মিক্কা এন গরিয়রে আজান আওয়াজ তাত্তুন হুনতে মন ন হদ্দে, আল্লাহর নাম ধরিয়রে মুয়াজ্জিনর লাজে গালাগালি গরেদ্দে হেন্দিল্লা বান্দায়ও এ ক্যাম্পর মাঝে আছে না নাকি নাই এক্কা হঅ চাই। হাজারো মানুষ আল্লাহর নাম হুনলে বেজার, আল্লাহর নাম হুনতে মন ন হর, হেন্দিল্লা মানুষ আঁরার মুয়াতি, অদে হিজরত গইজ্জিল, আঁইও দেশত্তুন আইস্যি, আঁইও বর্মার জুলুম হাইয়রে আইস্যি, আঁত্তুনও এডে কিয়ামত থাআ ফরিবো, আঁইও মুসলমান, এন হই ঘরর মাঝে বই থাকিয়রে আজান দিলে মুয়াজ্জিনরে গালাগালি গরে, অর্থাৎ এতন কিয়াল্লা ক্যাম্পর মাঝে আজান দের, এতন কিয়াল্লা ক্যাম্পর মাঝে আজান দের, আঁত্তুন মোবাইলর গান হুনা দেরি অই যারগই, হেন হইয়রে ঘরর মাঝে বই বইয়রে মুয়াজ্জিনরে, মৌলভী সাবরে গাইল দেদ্দে হেন মানুষ আছে, আর এন এন মানুষ এডে ক্যাম্পর মাঝে আছে ইয়া, যে মাইনষে আল্লাহর নাম হুনিলে হাল ফারা ফইল্লে, বেয়ারাম অইলেও, গার মাঝে গন্ধ অইলেও, পেরেশানি লাইলেও, হর হালতর মাঝে আল্লাহর নাম হুনিলে খুশি, আল্লাহর নাম ইয়ান হুনিবাল্লা এই মসজিদে যদি মসজিদে যিয়র মাঝে আল্লাহর নাম হর, ইয়র মাঝে যাইয়রে, ইয়র মাঝে বইয়রে, জাগা সুন্দর ন থাকিলেও হুনিবাল্লা রাজি আছে, এন্দিল্লা মানুষ আছে নাকি নাই যে? বেশক আছে। অতল্লা শেরর মাঝে হদ্দে, سینکڑوں ہے کہ تیرے نام سے بیزار بھی ہے۔ হাজারো মানুষ আছে যিনে আল্লাহর নাম হুনলে বেজার। তই امتی اور بھی ہے، ان میں گناہگار بھی ہے۔ امتی اور بھی ہے، ان میں گناہگار بھی ہے۔ سینکڑوں ہے کہ تیرے نام سے بیزار بھی ہے۔ ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے۔ আঁর উম্মত অলর ভিতরে, আল্লাহ তাআলা বানাইয়ে দে উম্মত অলর ভিতরে এন এন উম্মত আছে ইয়া, যিনে আছে কিচ্ছু ন জানে, ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے۔ যিনে আছে আল্লাহর নাম ফুনিলে এক্কুয়ারে আছে যাইয়রে হুঁশিয়ারির সাথে আল্লাহর নাম ফুনিলে যাইয়রে এই মসজিদর মাঝে যাইয়রে ফোঁছে গই, হেন্দিল্লা মানুষ, হুঁশিয়ার মানুষ আছে, গাইল্লা মানুষ আছে, জাহেল মানুষ আছে। জাহেল মাইনষে কুরআন আর হাদিসর হতা হুনিলে, আঁত্তুন হদিন সওয়াব আছে দে, আঁই হদিন সওয়াব ফাইয়ুম দে। হতাগানত্তুন ন জানে, ন জানিয়রে আমল ন গরে দে, ইয়ান ইতারে হঅ দে জাহেল, কিচ্ছু ন জানন, কিচ্ছু ন জানিয়রে ন আইয়ন। হেন্দিল্লা ন জানিয়রে ন আইয়ন দে মানুষ অল, এই ক্যাম্পর মাঝে বসবাস গরের না ন গরের হঅ চাই। জাহেল মানুষ আছে, কাহেল মানুষ আছে। কাহেল অইলে গাইল্লা, ও আল্লাহ, আঁত্তু এডে যা ফরের। এডে মাইকর মাঝে ওয়াজ গরের দিন, আঁই ঘরর মাঝে হুনিল, আঁই ঘরর মাঝে বই বই অরে ফুয়াইন্দর লই কেতালি গরি গরি, বউর লই গফি গফি হুনি ফারিল। এন হই গালি গরি ন আইয়ন দে মানুষ আছে। ইন আঁই হইদ্দে নাকি, শায়ের হঅদ্দে যে, ان میں جاہل بھی ہے، کاہل بھی ہے، ہوشیار بھی ہے۔ ইনর মাঝে জাহেল, কাহেল, হুঁশিয়ার, হর তবকার মুসলমানর মাইয়াফুয়াইন মরদফুয়াইন আঁর উম্মত অলর ভিতর আছে। আল্লাহর নবী হঅদ্দে আঁর উম্মত অলর ভিতর আছে। তই এই ওয়াজ ইন ফুনিলে কেন অইবো, ন ফুনিলে কেন অইবো? ইয়ান আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মাঝে বয়ান ফরমার। আঁই হাদিস শরীফ হইয়রে কুরআন হাদিস যিন বুঝি মওজুর মাঝে লামি যাইয়ুম ইনশাআল্লাহ। আল্লাহর নবী ফরমাদ্দে, وعن أبي سعيد وأبي هريرة رضي الله تعالى عنهما أنهما شهدا على رسول الله صلى الله عليه وسلم. হযরতে আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু তাঁই ফরমার, হযরতে আবি হুরাইরা রাদিয়াল্লাহু তাআলা আনহু তাঁই ফরমাদ্দে, তারা দুনিজনে ফরমাদ্দে, আঁরা আছে গোয়া দিদ্দে আল্লাহর নবীর উঅরে। কেন? আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لا يقعد قوم يذكرون الله إلا حفتهم الملائكة وغشيتهم الرحمة ونزلت عليهم السكينة وذكرهم الله فيمن عنده. আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এন্দিল্লা কুরআন আর হাদিসর মজলিস অইলিয়া, এন্দিল্লা তবলিগর জামাতর হালকা অইলিয়া, কুরআন আর হাদিসর হতাবার্তা হোয়া শুনা অইলে, দিনি এক্কান মজলিস অইলে, দিনি এক্কান আছে, এই হনো এক্কান অনুষ্ঠান অইতে গেলে, মানুষ অল ন বইয়ে, ন বইয়ে, ন বইয়ে, কি ন গরে বলে যে? মানুষ অল ন বইয়ে, এন্দিল্লা ন আইয়া, لا يقعد, মানুষ অল ন বইয়ে, ন বইয়ে, ন বইয়ে, لا يقعد قوم يذكرون الله। যে জাগার মাঝে আল্লাহর জিকির অর, যে জাগার মাঝে আল্লাহ তাআলার দাতে জিকির অর, নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হামদ সানা অল তারিফ অর দে জাগা ইনর মাঝে আছে হনো বন্দা ন বইয়ে, ন বইয়ে, ন বইয়ে। لا يقعد قوم يذكرون الله। আল্লাহর জিকির অর দে জাগা ইনর মাঝে ন বইয়ে, ন বইয়ে, ন বইয়ে, ন বইয়ে। কিয়া? আঁই কিয়ল্লা এডে যাইতাম? আঁই উগ্গুয়া আছে হেড মাঝি, আঁই উগ্গুয়া কমান্ডার, আঁই উগ্গুয়া সাইড মাঝি, আঁই উগ্গুয়া এত বড় মানুষ। ও বাজি, এডে কিয়ল্লা যাইতাম বুলি হই, মসজিদর মাঝে আছে বইবল্লা জাগা নাই। এহন না মসজিদর মাঝে ওয়াজ ফরাই দিয়া, বার করে ওয়াজ ফরাই দিলে তেরফালর মাঝে বোয়া ফরে নাকি ন ফরে হঅ চাই। তেরফালর মাঝে বোয়া ফরে বুলি হইয়রে, এই হেন্দিল্লা আছে মেডির মাঝে বোয়া ফরে হইয়রে, মানুষ অল আছে ন বইয়ে, ন বইয়ে, ন বইয়ে। হনো দে। আল্লাহর নবী ফরমাদ্দে, মানুষ অল আছে এন্দিল্লা ওয়াজ ফরার মাঝে ন বইয়ে। কিয়া? لا يقعد قوم يذكرون الله। ন বইয়ে, ন বইয়ে। যদি সে হনো উগ্গুয়া মুসলমানর মাইয়াফুয়া, মরদফুয়া, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি, কমান্ডার, জিম্মাদার, মসজিদর ইমাম সাব, মুরব্বি সাব, মুয়াজ্জিন সাব, যেদুন আছে হিন বেয়াগ্গুনে এক্কান চিন্তা গরিয়রে, মসজিদর মাঝে আঁই আছে ঘুরিতে গেলে আঁর আছে ফায়দা অইবো দে, মসজিদর হনো ফায়দা ন অইবো। বইলে আছে মত্তুন ফায়দা অইবো দে। এন হইয়রে নিজর হাস্তিরে যে হনিক্কা মিটাই দিয়রে, মসজিদর মাঝে কুরআন আর হাদিসর হতাবার্তা চলের দে, এডে আছে আইয়রে বইয়ে দে গেলে, আল্লার নবী আছে চাইরগান ফজিলত বয়ান গইজ্জে, এর ভিতরে 1 নম্বরর ফজিলত অইলদে, إلا حفتهم الملائكة। যেদুন বান্দা কুরআন আর হাদিসর হতাবার্তা ফুনিবো, কুরআন আর হাদিসর হতাবার্তা হঅনা গরিবো, এই বান্দা অল ন বইয়রে, যারা আছে ঘরর মাঝে বই ন থাকিয়রে, এই মসজিদর মাঝে আইয়রে বইবো, আল্লার নবী ফরমাদ্দে ফইলা শুরুর মাঝে, 1 নম্বরর মাঝে মানুষ অল ইন বেয়াগ্গুনরে চাইরো ঢাকত্তুন রহমতর ফিরিস্তা অলে ঘিরি লইবো, আলহামদুলিল্লাহ। إلا حفتهم الملائكة। ফইলা সাআতত চাইরো ঢাকত্তুন আইয়রে রহমতর ফিরিস্তা অলে ঘিরি লইবো। ইয়ার বাদে وغشيتهم الرحمة। আল্লার নবী জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এই জামাত ইবা যারা আছে قال الله قال رسول ফরের, অর্থাৎ আল্লাহ আল্লার রসুলর হঅনা গরে দিয়া, মানুষ অল হিনর মাঝে, এ ডাইমর মাঝে, হনো বান্দা যদি যাইয়রে বইস্যে দে গেলে, ফইলা সাআতত্তুন রহমতর ফিরিস্তায় ঘিরি লইবো দে লইবো। দুসরা নম্বরর ফজিলত বয়ান গরের দে, মানুষ হিনর জামাতর উঅরে আল্লাহ তাআলার দাসের রহমত আছে, রহমত নাজিল অইবো, আলহামদুলিল্লাহ। 2 নম্বরর মাঝে কি অইবো যে রহমত নাজিল অইবো। 1 নম্বরর মাঝে রহমতর ফিরিস্তায় ঘিরি ধরিবো, অনরারে ইয়া চাইরো ঢাকত্তুন ঘিরি ধইজ্জে, যেত জন আইবা আইয়ো। 10 জন আইলেও, 15 জন আইলেও, 500 জন আইলেও, 2000 জন আইলেও, আঁরা 5000-র মতো ওয়াজ গইজ্জি দিয়া আছে। তো এই যেদুন আইস্যে মানুষ ইন বেয়াগ্গুনরে ফইলা নম্বরর মাঝে রহমতর ফিরিস্তায় ঘিরি লইবো, দ্বিতীয় নম্বরর মাঝে আল্লার রহমত যিয়ান আছে ইয়ান, সালামত, বরকত যিয়ান আছে ইয়ান, মানুষ ইনর উঅরে নাজিল অইবো, আলহামদুলিল্লাহ। 3 নম্বরত, وغشيتهم الرحمة ونزلت عليهم السكينة। 3 নম্বরর মাঝে আল্লার নবী জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যে হনো উগ্গা মুসলমানর মাইয়াফুয়া, মরতফুয়া, কুরআন আর হাদিসর মজলিসর মাঝে বইবো, কুরআন আর হাদিসর হতাবার্তা ফুনিবো, কুরআন শরীফর দাসে হতা ফুনিবো, হাদিস শরীফর দাসে হতা ফুনিবো, মানুষ ইবার দাসে আল্লার নবী ফরমাদ্দে, মানুষ ইবাত্তুন এন দাসে 3 নম্বরর মাঝে সকিনা নাজিল অইবো, আলহামদুলিল্লাহ। সকিনা হঅদে, অনরা এডে সকিনা রমজানর দাস দিবা না হনো? সকিনা মানে কি? সুকুনে দিল, সুকুনত, অর্থাৎ ইতমিনানে কলব। এরে কোরআন হাদিসর মজলিসর মাঝে বইলে, অর্থাৎ ফুয়াইন্তরে আঁরা বান্দা গরাই দিয়া, এরে এদ্দো, হনো উগ্গা মাইনষে বইলে, হনো উগ্গা মাইনষে বইলে, এন এন হদিন সময় যাগই যে, ক্লাস গরি বিশ্বত, এন এন হদিন সময় যাগই, যে সময় মাঝে এনে বই থাকিলে কিচ্ছু ন ফুনে। এন এন থাকে যে, সাইড অই গেছে, দূর, অর্থাৎ তার জেহেন এডে নাই। এন্দিল্লা হদিন অই যাগই। তইলে আল্লার নবী ফরমাদ্দে, যে হনো উগ্গা মুসলমানর মাইয়াফুয়া মরতফুয়া কোরআন আর হাদিসর হালকার মাঝে বইবো, আল্লার উপাসনা গরিবো, কোরআন আর হাদিসর মজলিসর মাঝে বইতে গেলে মানুষ অলর দিল এন ইতমিনান অইবো, আল্লার হতা হইলে মজা মজা লাইবো, ফুনতে মনে হইবো, হেন্দিল্লা ইতমিনানে কলব যিয়ান আছে ইয়ান আল্লার জাতে পাকে আছে নাজিল গরিবো, আলহামদুলিল্লাহ। তই 4 নম্বরর মাঝে ইয়ান এই মেইন পয়েন্ট। 4 নম্বরর মাঝে আল্লার নবী জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, 4 নম্বরর মাঝে আছে, وذكرهم الله فيمن عنده। ও মুসলমানর জওয়ান, মুসলমানর মুরব্বি, মুসলমানর আছে মাইয়াফুয়াইন মরতফুয়াইন, যারা কোরআন আর হাদিসর হতাবার্তা ফুনিবল্লা এই হালকা বানিয়রে, ডাই বানিয়রে, মসজিদর মাঝে অইলেও, কোরআনর মাঝে অইলেও, যিয়র মাঝে আল্লার হতা চলের, যিয়র মাঝে রসুলর হতা চলের, যিয়র মাঝে কোরআন আর হাদিসর হতাবার্তা হোয়া শুনা অর জাগা ইয়ানর মাঝে মসজিদত গেলে, 4 নম্বরর মাঝে আল্লার নবী ফরমাদ্দে, তোঁয়ারা আছে আল্লাহ, আল্লার রসুলর তজকেরা গরদ্দে বান্দা অল, তোঁয়ারার আছে ফজিলত এদ্দুরর মাঝে শেষ ন, তোঁয়ারাত্তুন বারো বেহতর মজলিস, যিবা আছে মালাইকার মজলিস, আল্লাহর জাতে পাকে ফিরিস্তা অক্কল ডাকিয়েরে হইবো দে, ও ফিরিস্তা অল, তোঁয়ারা যাসে হইলা দে ওয়া, তোঁয়ারা যাসে হইলা দে আঁর বন্দা অল ন বানাইবল্লা। কিয়া? ইয়ার আগত্তুন হদুন যাসে বন্দা অল দুনিয়ার মাঝে বানাইলাম, যিনর নাম জিন্নাত, জিন্নাত অল যাসে আঁরা ইনসানর আগত্তুন বানাইয়েরে, এই দুনিয়ার মাঝে রইয়ে জমিনর মাঝে এন এন ফিতনা অক্কল যাসে শুরু গরি দি ফেলাইয়ে, এন এন ফিতনা অক্কল শুরু গরি দি ফেলাইয়ে, আল্লাহর নাফরমানি শুরু গরি দি ফেলাইয়ে। আল্লাহত্তুন যাসে জিন্নাত অল ইনরে, ইনত্তুন যাসে জাগা ইয়ান হারি লইয়েরে, বন্দা অক্কল ইনসানরে বানা ফইজ্জে। আল্লাহ তাআলা যাসে ফিরিস্তা অক্কলরে হইল দে ওয়া, আঁই যাসে এন এন হদুন যাসে ইনসান বানাইবল্লা চাই, তোঁয়ারা কি হঅর হঅ চাই, চাই কি হঅর ন হঅ চাই। এন হইয়েরে আল্লাহর জাতে পাকে ফিরিস্তা অক্কলে যাসে হইল দে, ও আল্লাহ, তোত্তুন যাসে ফইলা হদুন বানাইয়স, ইনে যাসে নাফরমানি গইজ্জে। ও যদি ইনসান অলে আল্লাহর যাসে দুনিয়ার মাঝে রইয়ে জমিনর মাঝে হাইয়েরে, আল্লাহর হাইয়েরে, আল্লাহর ফিরিয়েরে, এক ভাইয়েরে এক ভাই কতল গরিবো, এক ভাইয়েরে এক ভাই মারামারি গরিবো, এই মুসলমানর মাইয়াফুয়াইন মরদফুয়াইন জেনা গরিবো, হেন্দিল্লা চুরি গরিবো, আল্লাহর যাসে গুনাহ গরিবো, নাফরমানি গরিবো, হেন্দিল্লা বন্দা অক্কল কিয়ল্লা বানা ফরেদ্দে হঅ চাই। এন হইয়েরে, এ ফিরিস্তা অক্কলে হইল দে ওয়া, আল্লাহ যাসে আইজ্জার মজলিস ইবার মাঝে বইস্যে দে বন্দা অল, ইনরে দাহাইয়েরে ফিরিস্তা অক্কল ইয়া, আল্লাহ যাসে হইবো দে, باهى بهم ملائكته فقال يا ملائكتي ما جزاء أجير وفى عمله. ও বান্দা, ও তোঁয়ারা যাসে আঁর বান্দা ন বানাইবল্লা হইলা দে ওয়া। ও ফিরিস্তা জামাত অল, আঁর বন্দা অল যাসে আঁর বন্দা অল ইন ন বানাইতো হইলা দে ওয়া। সয়া, সয়া, আঁর বন্দা যাসে নাফরমানি গরি লইয়ো, আঁর বন্দা যাসে নালায়েকি গরি লইয়ো, আঁর বন্দা যাসে খুনাখুনি গরি লইয়ো, আঁর বন্দা যাসে হাড়াহাড়ি দি লইয়ো, আইজ্জা যাসে মজলিসর মাঝে কুরআন আর হাদিসর মজলিসর মাঝে যাইয়েরে, আঁর বন্দা যাসে হতাবার্তা হোয়া শুনা গরেদ্দে, আঁত্তুন যাসে ইয়ার আগে গুনাহ গইজ্জে দে বেগ্গিন ফরাই গিয়ে, আলহামদুলিল্লাহ। আল্লাহ যাসে এন খুশি অইবো, এন্দিল্লা আল্লাহর বড়াই হামদ সানা গরেদ্দে দেখিলে, এন ভাবে আল্লাহ খুশি অইবো, এন ভাবে আল্লাহ খুশি অইবো। যে হনো উগ্গা মুসলমান মাইয়াফুয়া মরদফুয়া কুরআন আর হাদিসর মজলিসর মাঝে বইবো। আল্লাহর নবী হাদিস শরীফর মাঝে ফরমাদ্দে, কুরআন আর হাদিসর মজলিসর মাঝে বইতে গেলে আল্লাহর নবী জনাবে রাসূলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ভবিষ্যৎ দিল্লানরে এন ভাবে বুঝিয়া, ভবিষ্যৎ মাঝে দিল্লানরে এন ইতমিনান বুঝিয়া, এন যাসে সুন্দর গরি পাক্কা গরি বুঝিয়া, এই বন্দা ইবা যাসে জীবনর মাঝে গুনাহ গরি লইয়ো, ও আল্লাহ, যাসে কুরআন আর হাদিসর হতাবার্তা হইদ্দে, আঁই যাসে হইদ্দে, আঁই যাসে হতাবার্তা হইদ্দে, এন ভাবে মাইন্যুম, যে হতা যাসে মানিবল্লা হঅর, এ হতা মানি চলিয়ুম, যে হতা যাসে ন মানিবল্লা হইবো, হতা ইন যাসে হনত্তে ন গরিয়ুম। আল্লাহ, আঁই যাসে হেন ভাবে বুঝি লইতে গেলে, আল্লাহর নবী জনাবে রাসূলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোবার নিয়ত্তান দিলর মাঝে থাইক্কে যদি গেলে, মানুষ ইবারে যেদিন যাসে গুনাহ অক্কল আগে গইজ্জে যাসে, হিন বেগ্গিন মাফ গরি দিবো, আলহামদুলিল্লাহ। ফজিলত এক্কা এক্কা আছে নাকি বেশি আছে যে? বেশি ফজিলত আছে কুরআন আর হাদিসর মজলিসর মাঝে বইলে। এতল্লা আল্লাহর জাতে পাকে আঁরা যেদুন ভাই এনে বইস্যি, এহন বইয়েরে কুরআন আর হাদিসর হতাবার্তা ফুনির, আরো যেদুন ভাই ন বইয়ে, দোয়ানে দারা ঘুরের, যার যার হামত থেকে ভরি রইয়ে, তারাইও যাসে আইয়েরে সরাসরি এই কুরআন আর হাদিসর ইনর ফজিলত ইন হাসিল গরি লইবল্লা আল্লাহর জাতে পাকে প্রত্যেকজনরে তৌফিক দান গরক, আমিন। তো আঁই এহন বই এনএসপিআর হইলাম দে। বয়ানর মাঝে আলাম ইনশাআল্লাহ। আইলে আইবো, ন আইলে নাই। আল্লাহ তারার দিলর মাঝে হেদায়ত দোক, আমিন। আঁই কুরআনর আয়াত ফইজ্জি দুয়া তিন্না, এদিন বেগ্গুন সান গরি ফারি ন, হই ন ফারি। আঁই এত বড় মুফাসসিরে কুরআন ন। আলহামদুলিল্লাহ, অনরার দোয়া লইয়েরে এক্কান গুড়ামিক্কা মাদ্রাসাত ইয়ার আগে কুতুপালং আইছিলাম, এহন ক্যাম্প 18-র মাঝে জামাতে পঞ্চম শাহ আলম সুয়ান ধরিয়েরে এদ্দুর। এইল্লা এক্কান মাদ্রাসার মাঝে তালিম দি। তো আঁত্তু আরো ডঁর ডঁর আলেম উলামা অল মজলিসর মাঝে বইরা আছে, যিবা আঁর উস্তাদ, আঁর উস্তাদর লাইক্কা মানুষ, আঁর উস্তাদর হাম বয়সী মানুষ, হুজুরর মুনত্তু বয়ান গইত্তে ডর লাগের আঁত্তু। কি আঁরা গুরা ফুয়াইন। আল্লাহ তাআলা আঁর হুজুররে, হুজুরে যাসে বয়ান গরে, আলহামদুলিল্লাহ। আঁর হুজুররে এহন যেন্দিল্লা কওমর খেদমত গরের, হেন্দিল্লা আতফালে মুসলিমিন, আমওয়ালে মুসলিমিনর হেফাজতর জিম্মা লইয়েরে, এই দ্বীনি তবলিগর হাম গরি গরিয়েরে, দ্বীনর শিক্ষা শিক্ষির হাম তালিমর মাঝে রাখিয়েরে দুনিয়াত্তু যাইবল্লা তৌফিক দান গরুক, আমিন। আল্লাহু আকবার। আর কোরআনর আয়াত ফইজ্জি দে এর ভিতরে, হাদিস শরীফ ফইজ্জি দে এর ভিতরে আগে হাদিস শরীফ ওরা সান করিও না। হাদিসর মাঝে, মুসলিম শরীফর হাদিস। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তাঁর রেওয়ায়ত, আল্লাহর নবী ফরমাদ্দে, আঁর উম্মত অলর ভিতরে দুয়া জামাত আছে। কয় জামাত আছে? দুয়া জামাত আছে। আরো আছে, কিন্তু বাতিল যে দুয়া জামাত। صنفان من أهل النار। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আঁর উম্মত অলর ভিতরে صنفان, দুয়া ঢাই আছে দে, من أهل النار। এই দুই কিসিম্মা মানুষ, দুই কিসিম্মা মানুষ আছে জন্নতি কিসিম্মা ন, দুই কিসিম্মা মানুষ আছে জাহান্নামত যাইবো, নাউজুবিল্লাহ। জাহান্নামত যাইবো দে দুয়া ঢাই বলে আঁরার ভিতরে আছে যে। তই ইন হত্তে রসুলর জবানাত নে? ন। আল্লাহর নবী ফরমাদ্দে, لم أرهما, আঁই দে আছে ন দেখি, قوم معهم, আঁর ফুঁয়াদি যে কওম আছে, এন মানি রসুলর ফুঁয়াদি কওম আছিল দে ইনর নাম কি নাম? সাহাবায়ে কেরাম। রসুলর ফুঁয়াদি যারা সাহাবা অদে হারে, যিবা ইমানর হালতর মাঝে, অর্থাৎ আল্লাহর নবীর উঅরে ইমান আইন্যে, ইমানর হালতর মাঝে দুনিয়াত্তুন গিয়ে, ইমানর হালতর মাঝে রসুলর সোহবতর মাঝে বইস্যে, রসুলরে দেইক্যে, রসুলর খেদমত গইজ্যে, দুনিয়াত্তুন দে আছে আল্লাহর নবীর উঅরে ইমান আনিয়েরে দুনিয়াত্তুন যাই ফাইজ্যে দে ইবার নাম সাহাবায়ে কেরাম। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لم أرهما, আঁই দে আছে ন দেখি, ন দেখি, ন দেখি। لم أرهما, এই দুই কিসিম্মা মানুষ ইন। হন দুই কিসিম? যে দুই কিসিম্মা মানুষ দে আছে জাহান্নামত যাইবো গই, এই দুই কিসিম্মা মানুষ উন দে আছে মুই নবীয়ে ন দেখং। কেন ন দেখি দে? আঁর ফুঁয়াদি আছে দে ইয়া قوم معهم। আঁর ফুঁয়াদি আছে দে সাহাবায়ে কেরামর ভিতরে আঁই দে আছে মানুষ উন ন দেখি, ন দেখি, ন দেখি। তই হঁত্তে আইবো দে, আল্লাহর নবী ন দেখে দে অইলে, নবী বাদে আইবো দে নাকি নবী আইবার আগে আইস্যে দে? হঁত্তে আইবো ফাল্লা অনরাত্তুন? নবী আই বাদে, নবী যাইগই বাদে দুনিয়াত্তুন এত্তে আইবো দে ন? আঁর উম্মত অলর ভিতরে এন দুয়া ঢাই আছে, যে দুয়া ঢাই জাহান্নামত যাইবো গই। ইন আঁর কওম, এহন আঁর মধ্যে আছে দে মানুষর ভিতরে আঁই ন দেখি। তে হঁত্তে আইবো ইন এন্দিলা যে, আঁই দুনিয়াত্তুন যনর বাদে আইবো দে। এর ভিতরে নম্বর 1, 1 নম্বরর মাঝে ঢাই অইয়ে দে, سياط كأذناب البقر। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এক কিসিম্মা ঢাই অইয়ে দে উবা, এক কিসিম্মা ঢাই অইয়ে দে উবা। سياط, এক কিসিম্মা ঢাই অইয়ে দে كأذناب البقر। এক কিসিম্মা দে আছে মাইনষর হাতর মাঝে গাই গরুর লেজর ডইল্লা লাডি থাকিবো। এই গাই গরুর লেজর ডইল্লা লাডি হিবা লই ধান কালাইবো দে ন। يضربون بها الناس। এই গাই গরুর ডইল্লা লাডি দে আছে হাতর মাঝে থাকিবো দে হিবা লই দে আছে মাইনষরে মারিবো। লাডি কিয়ন থাকিবো দে বলে যে গাই গরুর লেজর নান, গাই গরুর লেজ হন্দিলা অনরা হন চাই? এক ঢাকত্তুন চিয়ন, আর ঢাকত্তুন মোটা। কিয়া? এই গাই গরুর লেজর মেসাল থাকিলে কুঁড়োর লেজর মেসাল দি ফাইত্তো। কুঁড়োর লেজ হদে হিন্দিলা ধইত্তো জুইত ন। গাই গরুর লেজ ইয়ান এন এক্কান, গরুর লেজ হদে ইয়ান এন এক্কান জিনিস, এক ঢাকত্তুন চিয়ন ধইত্তো জুইত। মোটামুটি চিয়ন ঢাকত্তুন ধইল্লে ডঁর না ধইল্লে ফিট গরি বারি মারি ফারে। তই আল্লাহর নবী ফরমাদ্দে, আঁর উম্মত অলর ভিতরে দুয়া দে আছে ঢাই এন আছে দে ইয়া, যে ঢাই হনদিন জন্নতত ন যাইবো, মানুষ উন দে আছে জাহান্নামত যাইবো গই। হের ভিতরে 1 নম্বরর মাঝে এক কিসিম মানুষ ভিতরে উবা, এক কিসিম মাঝে উবা, এক কিসিম মাঝে উবা। যে মাইনষর হাতর মাঝে গাই গরুর লেজর ডইল্লা লাডি থাকিবো, এই লাডি হিবা লই কওমরে দে আছে অইয়ারিও মারিবো, নইয়ারিও মারিবো, ইতে দে আছে হসুরি গইল্লেও মারিবো, হসুরি ন গরিলেও মারিবো। চইল্লে না আঁরার কেয়ামত দিলে হাম? অ বাজি, এন এন হাম দে আছে চলি গিয়ে গই। কেয়ামত মানে মুই মুজাহিদ বুলি হইয়র, মুজাহিদর সেফাত কি? মুজাহিদ হঅদে উবারে, যে মাইনষরে দেখিলে আল্লাহর মনত উডা ফরিবো, ইবার নাম মুজাহিদ। মুজাহিদ হঅদে ইবা এন মুজাহিদ অওয়া ফরিবো ইয়া, এন্দিল্লা মুজাহিদ বনা ফরিবো ইয়া। যে হনো উগ্গা মুজাহিদরে যদি সে দেখি লইতে গেলে, আঁত্তুন উগ্গা ফোয়া আছে, জোয়ান ফোয়া ঘরর মাঝে থাকিলে, অ বাজি, শরীয়তর মাঝে আফজলুল এবাদা, অর্থাৎ এবাদতর ভিতরে এন এক্কান এবাদত, যে এবাদতর মাঝে রক্ত দিবার ফোঁয়াতি ফোঁয়াতি নতিজা বাইর অইয়ে হিয়ান অইলদে জন্নত, হেন্দিল্লা এক্কান ফজিলত ওয়ালা জিনিস আছে, ফরানরে ফোয়াই গরেদ্দে, ফাঁচ ওয়াক্ত নমাজ এরি ন দে, অ বাজি, মাইনষে দিলে দুখ ন ফান হতা, দুখ ফান হতা তো ন। ইতার চলাফিরা দেখিলে আঁরার দিল খুশি অই যাগই। হেন্দিল্লা হলে মুজাহিদ দুনিয়ার মাঝে দেখি দিয়া, তইলে এই যে মুজাহিদরে যারা চাইয়র, আঁত্তুন উগ্গা ফোয়া জিহাদর মাঝে মুজাহিদর পার্টির মাঝে দিতে মনে হদে হেঙ্গুরি চলে দে ইবার নাম মুজাহিদ, হেঙ্গুরি ন চলে ইয়ার উল্টা চইল্লে, অর্থাৎ নিত্যি ফিত্যি ধোঁয়া ফুলাই চইল্লে, তিন্না তশকিল আটি, চাইরগো তশকিল আটি, এডে আইলে নমাজ ন ফরি, মাইনষরে চুরাচুরি গরি, গ্যাসর ট্যাঙ্কি চুরি গরি, মাইনষরে জুলুম গরি, হেঙ্গুরি চলিতে গেলে বাজি আঁর নাম মুজাহিদ ন, মুজাহিদ নামর সন্ত্রাস, সন্ত্রাসর জাগা এই দুনিয়ার মাঝে হনো মিক্কা নাই। আল্লাহ ন রাখে। এন্দিল্লা মুজাহিদিন লাইসাত ফিল হাদিসি ওয়ালা ফিল কুরআন। এন্দিল্লা মুজাহিদর ঠিকানা কুরআন আর হাদিস হনো মিক্কা নাই। মিলাইবল্লা হইলে ফরিয়া গিয়া আইবে, মাত করতে পারব, কুরআনর মাঝে মিলাইতে চাইলে, এন্দিল্লা মুজাহিদ লাইসাত ফিল হাদিসি ওয়ালা ফিল কুরআন, ফরিয়া গিয়া আইবে, মাত করতে পারব। কিয়া? তইলে এন এন হতুন আছে হাম চইল্লে আঁরার ভিতরে, অ বাজি, বর্মাত্তুন আছে আঁরার দায়রা আই গিয়ে দে, আরকানত্তুন আছে আই গিয়ে দে, আঁরা আছে ঘর ফালাই, ঘর ফালাই, বাড়ি ফালাই, আঁরা আছে বুদ্ধি শহীদ গরি ফেলাইয়ে, আঁরার মুরব্বি অক্কল শহীদ গরি ফেলাইয়ে, এ তুলাতুলি আছে ফইর মুলই সাব, হ্যাঁ, হেন্দিল্লা আছে ইবার নাম কথা আছে, তোর মুলই সাব অ বাজি, মগ বয় মাইয়ে জুলুম গইজ্জে দে, ঘর দুয়ার আছে ফুরা দি ফেলাইয়ে দে। আঁরাত্তুন ইন মনত গরা ফরিবো, সব সময় আছে আরকানর হতা জিকির গরা ফরিবো। এ আরকানল্লা উঠি বুলি হই মাইনষরে আছে ফিরে যদি বিলে মুজাহিদ বুলি মনে হয় যায়। বুলি মনে হয়। এক্কান মেসাল বুঝো অনরা। তইলে আঁরার ভিতরে এন উগ্গা জমাত উঠিলা আছে, এহনো আছে। অ বাজি, যে জমাতে নিত্যি ফিত্যি মাইনষরে চোগর কোনাদি চাইবো, এ তে আছে মুজাহিদ কুয়ালাইবো, মসজিদর মাঝে দেহা ন যাইবো, গম মাইনষর তালর মাঝে দেহা ন যাইবো, রাইতর আছে 11টার বাদে আছে চাইতে মনে হইলে মুজাহিদ শোলর হাম্বার দেহা ন যাইবো না। হেন্দিল্লা মুজাহিদ, মুজাহিদ নামর সন্ত্রাস, মুজাহিদ নামর বেহায়া, মুজাহিদ নামর আছে এ বলদর কেমন চইল্লে রে, তোর জুড়িবার আঁরাত্তুন কিচ্ছু নাই। তো আল্লাহর রসুলে মুজাহিদ কারে হয়, मुजाहिद का माना क्या है? मुजाहिद का माना ये नहीं है भाई। মুজাহিদ এন ন, মুজাহিদ হইলে ইবা আল্লাহর মনত উড়া ফরে দে, হেঙ্গুরি চলা ফরিবো। তই আল্লাহ আছে বেগ্গুনরে আঁরা জিহাদ গরি দিতে গেলে আল্লাহরে রাজি গরিবল্লা। আচ্ছা, এন হতা মন চাইয়া, নমাজ ফরিলে, নমাজ ফরিলে মাত্র মাইনষরে মারি ফারিবো নে? হনো উগ্গা মাইনষে আঁই তবলিগ গি, আঁই বাদে বলদা হালা আছে না? আঁই আছে তবলিগ গি, আঁই আছে নে, হেন্দিল্লা নমাজ ফরি আছি দিয়ে মাইনষরে মারা ফরিবো, আত্মা এন হইয়া আছে নে? নাই। তই নমাজ যেন্দিল্লা এবাদত, জিহাদ যেন্দিল্লা এবাদত, আল্লাহরে রাজি গরিবল্লা জিহাদ গইজ্জে দে অইলে জন্নত ফাইবো। আল্লাহরে রাজি গরিবল্লা গইজ্জে দে কেন গরিবো দিয়ম, ইতে আছে জিহাদ গরে দিয়ান মাইনষত্তুন ন জানা ফরিবো নে? আল্লাহরে রাজি গরিবল্লা ন জানা ফরিবো। যদি ন, আঁই জিহাদ গরি, আঁর ডর, আঁর পাওয়ার চলিবো দে। এদিন এক জাগার মাঝে হদ্দে একজনে, হদ্দে আঁই, আঁরারে ইয়া, হদ্দে আলহামদুলিল্লাহ বেশি বল দিয়ে। হনে দিয়ে দে বল? হদ্দে ফলানে। কিয়া দিয়ে দে বল? কেমন বল দিয়ে দে? দেহন না বাজি। আঁরারে, আঁই হতা হতার মাঝে এক্কান হই না, উগ্গা মানুষ এদিন আঁই করোনা সময়। ওই আঁরার এক্কান ফেরার ডাক্তার আছে, তুই তো মানুষ যাইয়া, বেশি ভালা ওষুধ দিয়ে, দল হাসপাতাল, হদ্দে ফেরার ডাক্তার না। ইয়ানর মাঝে ওষুধ তুলে দিয়ে, আঁই মাসে মাসে মতন ওষুধ ফাই। উগ্গা মানুষ পরিচয়ওয়ালা, আঁরার ক্যাম্প কুড়ির মানুষ, আঁই এর আগে হর জাগাত হই। তো, ইতার হাসপাতাল গিয়ে বউ হলিবা। এনগরি বলে হঅরত্তু টাইনে দে, হঅরত্তু হলে হঅর মুখ ফুসিবল্লা টানে দে, কেঁচি, লোহার কেঁচি, নাইলে সবত গরি দে। কেঁচি ইয়ান ন নেলাইয়ে হাসপাতালত গিয়ে। আঁই চিনি দে ইতারে, চোখ দেহা চিনি দে, হইবল্লা মউকা অইয়ে। আঁই দি কেনে দুটা তুই কি রে? আসলে তার মধ্যে লড়াই ছিল, হয়তো হর কান টানি দিয়ে চোখ মা কেঁচি ফেলে দে। আঁই তো দুনিয়ার মাঝে এনে শুন কেঁচি ন গরে। অবাজি, দুনিয়ার মাঝে ইনসানর জিসিমর ভিতরে নে সুন্দর দাসে ফরওয়ালা জিনিস হন্না হওয়া যায়? চোখ নে? যিবায় দুনিয়ার সৌন্দর্য চাই ফারে, ইবা অইয়ে দে চোখ। আঁই ইতারে হইদ্দে, তুই দে আছে, ইতারে আঁই এর আগে দেখিতাম দে, আঁই ন অন্য মাইনষেও, গরিব মাইনষর ফোয়া, অন্য জনর বল লই, এ হইয়ে দিয়ে রাইতর 11:30 বাজে দেখিলে, ইতারে চা ফরেদ্দে অইলে হাম্বার দেহা যাইতো দে। আঁই হইদ্দে তুই দে আছে কওমরে ফর দিয়ে দে, ফর যেত্তে তুই হারাই ফেলাইয়স, আল্লাহ তোর ফর হারাই লই গিয়ে। তোর ফর আল্লাহ লই গিয়ে দে, তুই কওমর ফর হারাইয়স। অবাজি, কিয়া মুজাহিদ তুই? তোরে মুজাহিদ হদ্দে ইবা হন্না আরেক্কা রাহি আছে। এন গইরে মুখ তো বেহালা গরি ফেলাই, আঁই ন ডরাই। কইতি। কিয়া? মুজাহিদ বনে, সহি মুজাহিদ বনে। বাতেল মুজাহিদর হনো দাম নাই, আল্লাহর নজদিকও নাই, বন্দার নজদিকও নাই, চারিদিকে নাই। এডে অনরা যিন জুলুম গইজ্জে দে আছে অনরারে, সইয়াম, প্র্যাকটিক্যাল জুলুম গইজ্জে দে আছে, যাই যাই হইবা, ওডা তোর ক্ষমতা অডে রে, এক্কা ফুসার গইজ্জো না। বাজিন্দা দে নওয়াজিন্দা এক্কান কিচ্ছা আছে ইয়া, উর্দু সতির মাঝে। এই নওয়াজিন্দা, এই বাজিন্দারে খুব নসিহত গইজ্জে, ন মানে লাস্টত যাইয়েরে, ইতে দে আছে হল মারি ইতারে হইজ্জই, দোয়ানত হইজ্জই, এন গইত্তে গইত্তে ইতারে এই উগ্গা শাহিন আর উগ্গা উক্কাব, তারা দুইজন হইজ্জা দিয়ে, যেত্তে মাঝে ইতে কি গইজ্জে, চুরি গইজ্জে, এত্তে উগ্গারে শের হইজ্জিলা। جب کہ دو موذیوں میں ہو کٹ پر، اپنے بچنے کی فکر کر جھٹ پر۔ উতারা উতারা যেত্তে মাঝে বাজি দুইজন নিজে হতা আঁই এক্কা চুরি দেখি। তই আহের আঞ্জাম তে বাঁচি ফারিয়েরে, ও ততে নওয়াজিন্দার হাছে গিয়ে যাই, নওয়াজিন্দায় হই গম লাইগ্যে না। ইয়া ফুসার গইজ্জে, ইয়া হইদ্দে তই, ইয়ার আগত্তুন জুলুম গরি লিয়ো, ইয়ার আগত্তুন মাইনষরে ফিডি লিয়ো, ইয়ার আগত্তুন দাসা অনরে ফিট্টে দইলে, এহন এক্কা যাইয়েরে ফুসার গরগই, তোর ক্ষমতা হডে, আল্লাহ লগিয়ে নাকি আছে, হঅ চাই, ডঁর গরি হঅ চাই। লগিয়ে নে? আল্লাহ লই যাইবই, ক্ষমতা আছে দিয়ে আছে, আল্লাহ হদ্দে, আঁই আছে, মাইনষরে আছে, ইনসানর দুনিয়ার মাঝে ক্ষমতা দিয়ুম, ক্ষমতা দিয়েরে ইনসান ইবা আছে কেনগরি চলে দে, আঁই আছে, আঁই আল্লাহ, ইয়ান ন চাইয়ুম না। যদি সে সুন্দর গরি চইল্যে দে গিলে, আল্লাহ তাআলা ক্ষমতারে ফিরাই দিবো। অবাজি, সন্ত্রাস সন্তান গরি চইল্যে দে গিলে, আল্লাহ আছে দুনিয়াত্তুন নেস্ত নাবুদ গরি ফেলাইবো। তই আঁরা আছে আগে আসলে মুসলমান, আঁরাত্তুন ঠেং এক্কান মকবর মাই ভাঙি ফেলাইয়ে, ঠেং এক্কান আছে সরি গিয়ে গই, কেন কেমন যায়? উগ্গা দুস্ত। ধরন, কুতুপালং বাজারর মাঝে উগ্গা দুস্ত বেড়াইতে গিয়ে, বাজারত গিয়ে, আর একজনর ঘর, এই আমগাতলার মাঝে ঘর আছে, দুস্তর ঘর। দুশমনে মারি কুতুপালং বাজারর মাঝে ঠেং এক্কান ভাঙি ফেলাইয়ে। ঠেং এক্কান কি গরি ফেলাইয়ে? ভাঙি ফেলাইয়ে। তইলে দুঁরি, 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 দুঁরি দুস্তর ঘরর মাঝে আইস্যে। দুস্তর ঘরর মাঝে আইস্যে দে, আইয়েরে দুস্তর ঘরত গেল, কিয়া গইল্যে দে, দুস্তর এদ্দো বল লইয়েরে হারে মারিবল্লা। দুশমনর মোকাবেলা গরিবল্লা হার ঘরত গইল্যে দে? দুস্তর ঘরত গইল্যে দে। তইলে দুস্তত্তুন এহন গরা ফরিবো কি? দুস্তত্তুন কি গরা ফরিবো? দুস্তত্তুন গরা ফরিবো দে, ঘরর মাঝে বক যেন আছে, ইয়ান লইয়েরে দুশমন মারা ফরিবো, নাকি দুস্তরে মারা ফরিবো? মানছে না? হারে মারা ফরিবো? দুশমনরে মারা ফরিবো। দুঁরি, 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 দুঁরি আইয়েরে, এই দুস্তর ঘরর মাঝে গইল্যে আই, গই বাদে, দুস্তরে আছে বক তলে যেত্তে মাঝে নেলে, তাত্তুন দিলর মাঝে খুশি আইস্যে, অবাজি, আইজ্জা মর দুস্তরে আছে, এ ফলানা মর দুশমনরে আছে মারি ফেলাইবো। আঁত্তুন আছে, আঁই ভাগ্যিতা কইলা দুস্তর ঘর লক ফাই দিয়ান। এন হইয়েরে, দুস্তর ইক্কা আশা গরিবার ফানি দুস্তর ঘরত্তুন নেলিয়েরে, দুস্তর আছে ফইলা শুরুর মাঝে মারিয়েরে দুস্তর ঠেং আরেক্কান আছিল দি হারো ভাঙি দি ফেলাইয়ে। হাম্মান গম গইজ্জে নাকি হারাপ গইজ্জে দে? দুশমন এক্কান ভাঙি ফেলাইয়ে, অবাজি, দুস্ত আরেক্কান ভাঙি ফেলাইয়ে, গম অইয়ে না হারাপ অইয়ে? হারাপ অইয়ে। ইয়া আমার মুহতারাম বুজুর্গ দুস্ত, শায়েরে শের মাঝে ফরমাদ্দে, دوستوں کی دوستی میں جب وفا ملتا نہیں، دوستوں کی دوستی میں جب وفا ملتا نہیں، دشمنوں کی دشمنی میں ہم شکایت کیا کریں؟ আঁই যদি সে দুস্তর দুস্তিদারির মাঝে ওয়াফাদারি ন ফাইতে গেলে, দুস্তত্তুন আছে আঁরে বাঁচাই লওয়া ফরিতো, আঁরে বাঁচাই ন লইয়েরে যেত্তে মাঝে আঁরে মাইজ্জে, দুশমনে মাইজ্জে দে হিয়ানর বদনামি গরি আঁত্তুন হনো লাভ নাই। দুশমনে তো হামাকা মারিবো, দুস্তত্তুন বাঁচাই লওয়া ফইত্তো দে হতা ইয়ান, বাঁচাই ন লইয়েরে মাইজ্জে দে ইয়ান আছে বরদাস্ত গরি ন ফারি দে। এন হবর নাই ন বুঝে। আর এতা আছে তর মুসলমান, তর সারা মুসলমান, অবাজি ঘর হারাই ফেলাই, তর হারাই ফেলাই, সম্পত্তি হারাই ফেলাই, 5 তলা 10 তলা কোঠা আছিল, বেগ্গিন জ্বালি পুড়ি শেষ গরি ফেলাই, আঁরার ফুজিয়ান শহীদ গরি ফেলাই, আঁরার মুরব্বি অক্কল শহীদ গরি ফেলাই, অবাজি ঠেং এক্কান ভাঙি ফেলাই নাকি ন ফেলা যায়? ঠেং এক্কান ভাঙি ফেলাই, এই দুশমন ইবার নাম কি নাম? ন মাতের। দুশমন ইবার নাম কি নাম? মগ বর্মা মিলিয়রে রোহিঙ্গার ঠেং এক্কান ভাঙি ফেলাইয়ে। আঁরার ঢাকত্তুন বাঁচাইয়রে আছে যে দোস্তর ঘর অইলদে বাংলাদেশ। অবাজি আঁরা আরেক্কান ঠেং লইয়রে ছেঁচুরাই, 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 ছেঁচুরাই আইজ্জা বাংলাদেশর মাঝে আইয়রে, হেস্তান লইয়রে বাংলাদেশর মুসলমানে মদিনাওয়ালা দাসা আনসারি সাহাবা অলে যেংগরি মদত গইজ্জিল, হেংগরি মদত গরনর বাদে আঁরা এডে দাসি এই দুস্তয়ে দুস্তয়ে মারামারি দি, ঠেং আরেক্কান ভাঙি ফেলাইতে অইলে, আঁরার হসুরে নাকি দুশমনর হসুরে হওয়া যায়? দুশমনে দাসে এক্কান বাইজ্জে ভাঙি দিয়ে দে ইয়ানত, আঁরাত্তুন আরেক্কান ইয়ান ভাঙি দিয়ে দে ইয়ানত তো গম গরিয়রে দুশমনর মোকাবেলা গরা ফইত্তো দে নে, নাকি আঁরা আঁরা হইজ্জা দিয়রে, কেমন মানে আরেক্কান আছে দে ইয়ান ভাঙি ফেলা ফইত্তো দে হওয়া যায়? আঁরার ভিতরে এন এন মুজাহিদ উঠি গিয়ে গই, অবাজি এন এন মুজাহিদ উঠি গিয়ে গই। আঁরা দাসে দুশমনর ঠেং ভাঙইয়া হনিক্কা রাজি নাই, হনিক্কা রাজি নাই। দুস্তর দাসে ঠেং ভাঙইয়া সব সময় দাসে রেডি অইয়া ক্যাম্প মাঝে বইয়েরে বসবাস গরিদ্দে, হিনর নাম দাসে মুজাহিদ। রোহিঙ্গা রাস্তা। হতা বুইজ্জো না যে এবার? হতা বুইজ্জো না যে অনরা সাফ গরি? তই এই মুরব্বি অক্কল হর, দিল মজি গিয়ে গই। অবাজি মুরব্বি অক্কল হদ্দে, راز دل کس کو کہوں، راز داں ملتا نہیں، راز دل کس کو کہوں، راز داں ملتا نہیں، آدمی ملتا ہے لیکن دل سے دل ملتا نہیں۔ মুরব্বি অক্কল বুঝাই গেলে, ও মুরব্বি, কেন লাগে হঅ চাই, দেশর হালত কেন লাগে হঅ চাই, জমানার হালত কেন লাগে হঅ চাই, মগে দাসে জুলুম গইজ্জে দে এক্কানা বয়ান গরো চাই। এন হইলে মুরব্বি হদ্দে, অবাজি ন হইস, ন হইস, ন হইস, ন হইস। মগর হতা দাসে মনত ন উডের, আঁরা আঁরা হইজ্জা দিয়রে, আঁরা দাসে মারি ফেলাই দে, আঁরা দাসে ধ্বংস গরি ফেলাই দে, হতা ইয়ান দাসে দিল মজে যার গই, হনো কিয়ারে দাসে বয়ান গরি ন ফারির। কিয়া? বয়ান কিয়া গরি ন ফারর? কেমন মাঝে সল চুরাই গেলে 200 মানুষ ডট ফর। কেমন মাঝে দাসে রাশন চুরাই গেলে, গ্যাস চুরাই গেলে 300 মানুষ ডট ফর। কিয়াল্লা হই ন ফারর দে হঅ চাই। মুরব্বি দাসে বয়ান গরে দে, راز دل، راز دل کس کو کہوں، দিলর বেত্তান হারে হইয়ুম, راز داں ملتا نہیں, অর্থাৎ বেত বুঝাইয়া মানুষ দাসে ন ফাইর। কিয়া ন খাবর, মানুষর হম নাই, অবাজি মানুষ ফাই, آدمی ملتا ہے لیکن دل سے دل ملتا نہیں۔ ইয়ান অইলদে কেমন হালত? মানুষ সব সময় ফাআ যার, কিন্তু দিলে দিলে ন মিলেদ্দে, দিল দাসে দিল নাই, তারে দাসে হক হতা গান হই ন ফারিদ্দে। আঁর ঘরর ঢাকত্তুন আছে দে মানুষ, ইবারে যদি হক হতা হইতে গেলে, হাইল্লা দাসে মগ হতা হইয়্যে বুলি হইয়রে, আবার জুলুম গরি আঁর ঠেং আছে দে ইয়ান ভাঙি দিবো দে ইয়ানর ডরে, আঁই দাসে মুখ খুলি ন ফারিদ্দে, আঁত্তুন দিল ফোঁছি যার গই দে। হেন্দিল্লা এডে চলের নাকি ন চলের? তইলে আল্লাহর নবী জনাব রাসূল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এই দুই কিসিম মানুষ জাহান্নামত যাইবো দে, হের ভিতরে এক কিসিম অইলদে অঢাই, صنفان من أهل النار لم أرهما قوم معهم سياط كأذناب البقر। এন উগ্গুয়া ডাই, এন উগ্গুয়া ডাই, যে ডাইর হাতর মাঝে দাসে লডি থাকিবো, লডি হিবা লই। ইতে দাসে ডাং কালাইবো যেন, গরুর দাসে কুঁড়া বাজাইবো যেন, এই শরাফতওয়ালা, যে ইনসানর গু বেচন নান তো হারাম, যে ইনসানর চুল বেচন নান তো হারাম, যে ইনসানর নখ দাসে বেচন নান তো হারাম, ইনসানর দাসে আজায়ে জওয়ারেহর ভিতরত্তুন হনো এক্কান জিনিস বেচি ন ফারে। কিয়া? আল্লাহ তাআলা দাসে বনি আদম হঅলিনরে শরাফতওয়ালা, ইজ্জতওয়ালা বানাইয়ে দে, হে ইজ্জতর দাসে হানি বোঝাত আল্লাহ বেচা কিনা গরি ন ফারে দে। হেন্দিল্লা শরাফতওয়ালা ইনসানর দাসে মারি মারিয়রে, তে দাসে জালেম বনি যাইবো গই। হে তো হয়তো জান্নাতত ন যাইবো দে। তই এদ্দুর নে? হদে এদ্দুর ন। কিয়া? আর তো পার্ট আছে, আঁই ফরে যাইয়েরে হইয়ুম ইনশাআল্লাহ। তই এ পার্ট ইবা, তইলে লাঠিওয়ালা মানুষ মাইনষরে বাইজ্জার না নাকি ন বাইজ্জার হঅ চাই? মাইনষরে বাইজ্জাই বাইজ্জাইয়রে, তে দাসে ফজিলতওয়ালা কুয়ালা, অবাজি নামাজ নাই, দোয়া নাই, জিকির নাই, আল্লাহ নাই, রসুল নাই, তার নাম বলে মুজাহিদ। নমাজ ফরইয়া, জেহাদ গরইয়া, যেদুন আরকানর মাঝে হাম গরের, তারারে আছে মুজাহিদ হইবল্লাই হনিক্কা রাজি নাই। আছে নাকি নাই যে? নাই। আরকানর মাঝে, আঁরার রোহিঙ্গার ভিতরে এন এন মানুষ অল আছে, যে মানুষ আরকানর শহরর মাঝে আছে, আইজ্জা 10 বছর, 15 বছর বই দেইক্কে, আবার ক্যাম্পর মাঝে ঘর ন দেখের, হেন্দিল্লা মানুষ আঁরার রোহিঙ্গার ভিতরে আছে। আবার এন এন মানুষ আছে ইয়া, যে মাইনষে 10 বছর ন, আরো 50 বছর ক্যাম্পত থাকা ফরিলেও, অবাজি আরকানত যাবি নে হইলে, এডে মুনাফেক অকলর মাঝে কেল্লা যেটা বুলি হয়, জেহাদ গরিয়ারে ইনকার গরের মানুষ অল আছে, আঁরার রোহিঙ্গার ভিতরে ফুরাইয়া। আছে নাকি নাই? আছে। এতল্লা যারা জেহাদ গরিবো, তারার নাম মুজাহিদ, যারা জেহাদ ন গরিবো, সন্ত্রাসী গরিবো, তারার নাম শরীয়তর ভাষার মাঝে মুজাহিদ ন, তারার কাছে স্পষ্ট আল্লাহর নবী ফরমাদ্দে, মানুষ উন আছে মুজাহিদ বনি ন ফারিবো, মানুষ উন আছে মুজাহিদ দাওয়া গরিলেও, মুজাহিদ নামর সন্ত্রাস, মুজাহিদ নামর মুনাফেক, মুজাহিদ নামর দৈয়ুস, মুজাহিদ নামর সন্ত্রাস। কিয়া? রসুল হাদিসর মাঝে হদ্দে, وعن أنس رضي الله تعالى عنه أنه قال، قال رسول الله صلى الله عليه وسلم، আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তিন্নান অইয়্যে ইমানর আসল, ثلاث من أصل الإيمان। তিন্নান বলে ইমানর আসল, হন যে? তিন্নান। এই তিন্নান ইন আছে, থাকিলে মানুষ ইবারে ইমান আছে এন হই ফারিবো, ইমানর শিয়র, ইমানর জড়, ইমানর বুনিয়াদ, ইমানর গুজ্জা। এই তিন্নান জিনিস ইন অইয়্যে ইমানর আসল। এই তিন্নান থাকিলে ইমান আছে এন হোয়া যাইবো, যদি সে নাই, তারে বেইমান হইতে আঁরা দ্বিধা মনে ন গইজ্জুম। কিয়া অনে হইয়্যে দে? শরীয়তে হদ্দে রসুলর ভাষা, আবু দাউদ শরীফর হাদিস। ثلاث من أصل الإيمان। তিন্নান অইয়্যে ইমানর আসল। এরে এক নম্বর মাঝে الكف, باز رهنا, বাঁচি থাকন, الكف عمن قال لا إله إلا الله। বাঁচি থাকন অ মাইনষত্তুন, যিবা আছে কালিমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমায়ে তৈয়বা ফরিয়রে যে মাইনষে ইমান আইন্যে, ইমান আইন্যে দে হিতারাত্তুন বাঁচি থাকন। ইমান আইন্যে দে তারাত্তুন কি থাকন বলে যে? বাঁচি থাকন। তই এহন উগ্গা আঁরাত্তুন এশকাল ফরিবো ইয়া, কেনগরি বাঁচি থাকিতাম? ইমান আইন্যে দে তারাত্তুন বাঁচি থাকিলে, অর্থাৎ তবলিগ অলার ঢাকে ন যাইলে, তবলিগ অলা ইমান আইন্যে, মৌলভী সাব তারা ইমান আইন্যে, মাদ্রাসা অলা ইমান আইন্যে, মানে, পাঁচ ওয়াক্ত নামাজ ফরে দে তারা ইমান আইন্যে, আঁরা যদি সে তারার ঢাকে ন যাইতে অইলে ইমান আঁরা আনি ফাইতাম না হওয়া যায়? ইমান আনতে ইমান অলার ঢাকে যানা ফরিবো নে? হামাকা যানা ফরিবো। তইলে আল্লাহর নবী মানা কা গরের? الكف, বাঁচি থাকো, عمن قال لا إله إلا الله। যে মাইনষে লা ইলাহা ইল্লাল্লাহ হইয়্যে, মানুষ ইবাত্তুন বাঁচি থাক, বাঁচি থাক, বাঁচি থাক, এনকে হইয়্যে বাঁচি থাকি তো কিয়ল্লা হর? আল্লাহর নবী হদ্দে বাঁচি থাকন মানি তার ঢাকে ন যন হেন ন। এই মানুষ ইবারে لا تكفره। মানুষ ইবারে আছে ইমান আইন্যে দে মাইনষরে কাফের ন ডাকিস, بذنب, হনো এক্কান গুনাহ গইজ্জে দে অইলে, এ গুনার সববে হনো এক্কান আছে গুনাহ গইজ্জে দে অইলে, গুনাহ ইয়ান লই তুই আছে কাফের অই গিয়স গই, এন হইয়রে ইমানদাররে ফতোয়া দিয়াত্তুন বাঁচি থাক। আঁরা ফতোয়া কাফের ন ডাকি। অবাজি, এডাত্তুন উগ্গা দল আছে, ওডাত্তুন উগ্গা দল আছে, এ দলে হদ্দে অ দল মুনাফেক অই গিয়ই, এ দলে হদ্দে এ দল মুনাফেক অই গিয়ই, দলে দল মুনাফেকি ফতোয়া দিয়ে নাকি ন দে হওয়া যায়? মুনাফেকি ফতোয়া দে দের, তারা মুনাফেক অইয়রে আঁরার রোহিঙ্গার গুরা গুরা ফোয়াইন, বউত ফোয়াইনরে গুলি গরি মারি ফেলাইয়্যে। মুনাফেক ডাকে আর হদুনরে হামর, আমলর দিক দিয়ে এরা নিজেই মুনাফেক অই যাগই। হে টাইমত তো, যে টাইমর মাঝে রোহিঙ্গার উঅরে জুলুম, নিপীড়ন চলের, হে টাইমত তো, আলহামদুলিল্লাহ, মৌলভী জুনায়েদর মুখর মাঝে ইন হইতে দ্বিধাবোধ ন গরে। কিয়া? সহি মুজাহিদ হিসাবে আইতে আছিলাম, কিয়ামত আইয়া পর্যন্ত সহি মুজাহিদর মাঝে থাকিম ইনশাআল্লাহ। কিয়ামত আইয়া পর্যন্ত এই রোহিঙ্গার মফাদল্লা, রোহিঙ্গার মা বইনাইন্তর বদলা লইবল্লা, মৌলভী জুনায়েদ না, মৌলভী জুনায়েদর বাপর হল্লাই বাদ দিবল্লা বলে দিলে আঁই দিবল্লা রাজি আছি ইনশাআল্লাহ। এতল্লা হক কথা হইতে ন ডরাই। অনরা আঁই বউত জাগার মাঝে হই ওয়াজ দিলে, ফুনতে ডর লাগে নাকি আঁই না হইতে, হইয়া তো আঁই দুনিয়া আর ধরি হইতে। এন বাপর ফুয়া তারে মন তো তিয়া, মুজাহিদ দিয়া সবুত গরি হইলে, তোর সেন্টার বাড়ি আইয়ো, যদি ন, আঁই মুজাহিদ তোর মুনতুন, এন হতে তব্লিগের সন্ত্রাস, হনদিন মুজাহিদ বুলি হইয়র, হনদিন তার মুজাহিদ বুলি হই, রোহিঙ্গার হাম গরা বুলি হইয়র, রোহিঙ্গার মুনতুন এন কিয়াবি, মুজাহিদ বুলি হইয়র, বঁত দিয়র, কেন মানে কি আমার এন মৌলভী আছে, এন মাস্টার আছে, এন আওয়াম আছে, নীতি নীতি উদাহরণ দে, হনিক্কা আরকান নাম ন গরে। আছে না নাই? আছে। যদি মোকাবেলা করতে পারো, তাহলে জালেমর মোকাবেলা করো। হনে মুজাহিদিন সাপোর্ট করো। এন হইয়া হইতে ন ডরাই। তই আল্লাহর নবী ফরমাদ্দে, "عمن قال لا إله إلا الله لا تكفره بذنب." এ মুসলমানর ফুয়া, হনিক্কা যদি সে গুনাহ গইজ্জে দে অইলে, গুনার সববে তারে দাসে কাফের বুলি ফতোয়া ন দিও, ফতোয়া দিয়াত্তুন বাঁচি থাক। তই গুনাহ মানে কি? আঁই উগ্গা দল গরি, তইলে আরেক ভাইয়ে আঁর দলর মুখালেফ গইজ্জে, আঁর গুনাহ গইজ্জে নাকি ন গরে হঅ চাই? ইতে এক্কান খারাপ হাম গইজ্জে, আঁর দলর মাঝে ন গিয়ে, হেতল্লা আঁই দাসে তারে মুনাফেক ডাকির, আঁই দাসে তারে কাফের ডাকির। আল্লাহর নবী ফরমাদ্দে, হে খবরদার, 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 তুই দাসে তোর দল ন গরি দিয়ে আরেক ভাইরে কাফের বুলি হই ফতোয়া ন দিও। তই ফতোয়া ন দিও তো ন দিও, আরো কি ন গরিবা? ولا تخرجوه من الإسلام بعمل. এ মুসলমানর ফুয়া, ইতে দাসে গুনাহ গরিলিও, তোর দাসে বিরুদ্ধ দল গরিলিও, তোর দাসে দুশমনি গরিলিও, তুই গরতে দল ইবা ন গরিলিও, এ মুসলমানর ফুয়া, তারে কাফের ন ডাকিবি, ন ডাকিবি। তার দাসে যে হেস্তান আছে, ঘর আছে, ক্যাম্প আছে, তার ক্যাম্পত্তুন তারে দাসে নেলাই ন দিও। দিল নে? না মাতের? এন হদুন মুজাহিদ নামর সন্ত্রাস রোহিঙ্গার ভিতর আছে, আঁর দল ন গরিলে কিয়ামত নাই যা। নেলাই দিয়ে। আবাদি রসুলর হাদিস স্পষ্ট। আল্লাহর নবীর হাদিস থাকি এরা হারে ডরাইয়ুম। ইন হইবার টাইম আইস্যে, হই পরিব। কিয়া? আল্লাহর নবী হদ্দে, তুই যদি সে মুজাহিদ অইলে, অর্থাৎ ইমানওয়ালা অইলে, আর উগ্গা ইমান আইন্যে দে ভাই, আর উগ্গা মুজাহিদ ভাই, আর উগ্গা ইমানওয়ালা ভাইরে, ইমান আইন্যে দে ভাইরে, হায়াতত কাফের ন ডাকিবি, ন ডাকিবি, তার যিয়ান হেস্তান আছে, তার যিয়ান ঘর আছে, ঘর ইয়ানত্তুন হনত্তে নেলাই দিস, এক নম্বর। এক নম্বরর মাঝে কাফের ন ডাকন তো হত্তুন নেলাই দন? ঘরত্তুন নেলাই দন। তে আঁরার তো এক নম্বরর ইমান আছে না যে? আছে না যে? নাই। আঁরা মুসলমান নাকি মুসলমান ন? ইমানর আসল এক নম্বর হইয়ে না যে বার? এক নম্বরর মাঝে দিয়ান হতা অয়, এক্কান অইলদে মুসলমানরে কাফের ন ডাকন, মুসলমানরে ঘরত্তুন নেলাই ন দন। আঁরা আরেক ভাইরে কাফের ডাকি, ঘরত্তুন নেলাই দি। আঁর দল ন গরর, তোর দল গইজ্জস, তুই ক্যাম্পত্তুন যাবি, আঁর বলাইছি। এন গই বেশি মান ক্যাম্পত্তুন নেলাই দিয়ে, বউত মানুষ ঘরছাড়া বানাইয়ে, বউত মাইয়াফুয়াইন্তরে জামাই ফুয়াই দিয়ে রেপ গইজ্জে, হেন্দিল্লা মুজাহিদ আঁরার ভিতরে আছে। তো দুই নম্বর, দুই নম্বর আমাদের আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, দুই নম্বর মাঝে আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الجهاد ماض متبعثني الله تعالى. আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الجهاد, জিহাদ হদে জিনিস ইয়ান, مذ بعثني الله, আঁই নবীরে যেত্তে আল্লায় দাসে দুনিয়ার মাঝে মবউস গইজ্জে, অর্থাৎ নবুয়ত দিয়ে, হ্যাঁ, তলতি ماض, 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 চলি আইয়ের, চলি আইয়ের, চলের, চলের, চলের। জিহাদ নবী কাফের লই গইজ্জিল না যে? এই ইয়ান হদ্দিয়া, الجهاد, জিহাদ হদে জিনিস ইয়ান, مذ بعثني الله, আঁরে আল্লাহ যেত্তে মবউস গইজ্জে, আঁরে আল্লাহ তাআলা যেত্তে দুনিয়ার মাঝে ফাটাইয়ে, এর মানে নবুয়ত দিয়ে, আঁরে নবী বানাইয়ে, হেত্তরে তুই মাজিন, মাজিন, চলি চলি আইয়ের, চলি চলি আইয়ের। এন মানি আঁই নবীও জিহাদ গইজ্জি, আঁর সাহাবায়ে কেরামও জিহাদ গইজ্জে, তবে তাবেইনও জিহাদ গইজ্জে, তাবেইনও জিহাদ গইজ্জে, উলামায়ে মুতাকাদ্দিম জিহাদ গইজ্জে, উলামায়ে মুতাআখির জিহাদ গইজ্জে, উলামায়ে মুজতাহিদিন জিহাদ গইজ্জে, আঁরার আকাবিরিন হজরত জিহাদ গইজ্জে। এহন দে আছে আঁরার মুজাহিদ অক্কলেও আরকানর জমিনর মধ্যে জিহাদ গরের নাকি ন গরের হঅ চাই? ও ভাই, জিহাদ গরিয়ন, চলত থাকিবো, চলত থাকিবো, যারা নবী হদ্দে জিহাদ চলি আইয়ের, চলি আইয়ের। তইলে ইয়ান হতদিন ফইয্যন্ত চলিবো? মাজিন ইলা, এতদিন ফইয্যন্ত চলিবো ইয়া, আন ইউকাতিলা, কতল গরে ফইয্যন্ত হারে, আখিরু হাযিহিল উম্মাতিদ দাজ্জাল। আখিরি জমানার মাঝে আঁর উম্মত অলর দে আছে, ওরে উগ্গা দে আছে দজ্জাল, দজ্জাল দে আছে মুসল্লত অইবো, অর্থাৎ উগ্গা দজ্জাল নামর সন্ত্রাস, উগ্গা দে আছে দজ্জাল নামর দে আছে মানুষ, আঁর দে আছে উম্মতর ভিতরত্তুন উডিবো, আঁর উম্মতর ভিতরে দে আছে আইয়েরে ফোঁছিবো ভাই, আঁর জমানার দে আছে আঁর মুজাহিদ অলে যেতদিন ফইয্যন্ত দজ্জালরে কতল গরি ন ফারে, ইলা আন ইউকাতিলা আখিরু হাযিহিল উম্মাতিদ দাজ্জাল। আখিরি জমানার উম্মত অলে দজ্জালরে যেতদিন ফইয্যন্ত দে আছে কতল গরি ন ফারে, হেতদিন ফইয্যন্ত জিহাদ ইয়ান চলত থাইবো, চলত থাইবো, চলত থাইবো। ইরানর মাঝে চাইলে জিহাদ গরের, ফলস্তিনর মাঝে চাইলে জিহাদ গরের, হেন্দিল্লা পাকিস্তানর মাঝে জিহাদ গরের, বাংলাদেশর মাঝে চাইলে জিহাদ গরের, আঁরার আরকানর জমিনর মাঝে চাইলে জিহাদ গরের। ফত্যেক দিন জিহাদ হদিয়ান চলত আছে, কুফফার অলর মোকাবেলা, বেইমান অলর মোকাবেলা, জিহাদ হদিয়ান চলত থাকিবো, চলত থাকিবো। হতদিন ফইয্যন্ত? যেতদিন ফইয্যন্ত কুফফার অলত্তুন দে আছে ওয়েলকাম গরিয়রে, ইসরাইল ওয়ালা যেতদিন ফইয্যন্ত দজ্জালরে দুনিয়ার মাঝে আনি ন দেহাইবো, দজ্জালরে আনি দেহানর বাদে হযরত ঈসা দো ইমাম মাহাদি আলাইহিস সালাম, তারা দুনিজনে দে আছে দজ্জালরে যেতদিন কতল ন গরিবো, হেতদিন ফইয্যন্ত জিহাদ চলত থাকিবো। তই জিহাদ চলের দে, জিহাদ আঁরা রুকিবো নে, আঁরা রুকিয়ে ফান। রসুলে ইয়ান হইতে ডাইরেক্ট রোহিঙ্গাল্লা হইয়ে মানে হাদিস ইবা। তই জিহাদ চলত থাকিবো, চলত থাকিবো, চলত থাকিবো। আর হদুন মাইনষে কি গরিবো? জিহাদরে لا يبطله, جہاد کو باطل کر نہیں سکے گا۔ জিহাদরে দে আছে বাতিল গরি ন ফারিবো, لا يبطله, জিহাদরে বাতিল গরি ন ফারিবো, গরি ন ফারিবো। মানে جور جائر, ক্যাম্পর মাঝে জালেম উডিয়রে মুজাহিদরে মাইজ্জে নে নাকি ন মারে? মুজাহিদ অলে দে আছে, মুজাহিদ অল ইনরে যেত মারিবো তত বাড়িবো, যেত মারিবো তত বাড়িবো, যেত মারিবো তত বাড়িবো। জালেম অলে جور جائر, জালেমে জুলুম গরিয়রে মুজাহিদরে لا يبطله, لا يبطله, মুজাহিদরে কি গরি ন ফারিবো যে? বাতিল গরি ন ফারিবো, অর্থাৎ ফুরাই ফেলাই ন ফারিবো। হনে হইয়ে দে? রসুলে হইয়ে দে, রসুলে হদ্দে আঁর মুজাহিদরে ফুরাই ন ফারিবো। ও বাজি, হাজারো চেষ্টা গইজ্জে, হাজারো চেষ্টা গইজ্জে, হাজারো চেষ্টা গইজ্জে। আরকানর জমিনত আঁর নান উগ্গা দে আছে মৌলভী সাব। ও বাজি, আরকানর মাঝে গিয়ে দে আল্লাহ, আরকানর মুজাহিদ, আরকানর মুসলমানর বদলা লইবল্লা জিহাদ গইত্তে গিয়ে দে আল্লাহ, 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 বিল্লাহ, তাল্লাহ গরি হই, মসজিদর মাঝে হই, আইজ্জা মাইকর মাঝে হই, মুজাহিদর নাম দিয়রে, হনিক্কাত্তুন 500 টিয়া ঘুষ ন হাই, সুদ ন হাই, হনিকিয়ার দে আছে বিচারত ন যাই, হনিকিয়ার দে আছে হাত ন তুলি, জুলুম ন গরি, চৌলা চুর ন গরি। শুধু একমাত্র আরকান জমিনত যাইয়রে, আরকান মাঝে যাইয়রে, কুফফারর লই লড়াই গইজ্জে দে আল্লাহ। ও বাজি, ক্যাম্পর মাঝে গরম চলি দে অবস্থাত মুজাহিদ নামর দে আছে সন্ত্রাসী অলে, আঁর ডইল্লা উগ্গা দে আছে মৌলভী সাবরে, রাইত্যা ওয়াজ গরি ঘরর মাঝে গুল্লি গরি হেতনত, পুলিশ দিয়রে ধরিয়রে, গানর বাড়ি মারি মারিয়রে, আঁরে পুলিশ ক্যাম্পত লই বেইজ্জতি গইজ্জে দে। হেন্দিল্লা মুজাহিদ নামর বদমাশ কেমন আছে? আইছে না মনতে আবার? আরে, অন্য জনের উচিত না হই। ওয়াল্লাহিল আযীম, গানর ফটি আমার ফিডর মাঝে বাড়ি নাই বলে 50 টাকা যায় কিন্তু। কিয়া? কওমল্লা হাম গইজ্জে দে, কওমল্লা মেহনত গইজ্জে দে, কওমল্লা রক্ত দিবল্লা তৈয়ার অইয়ে দে। এতল্লা, আল্লাহর কসম গরি হই দে ন, হনো ক্যাম্পর মুজাহিদর মাঝে ন দাঁড় দিবি তুই। ফরানা জমানার মাঝে মাদ্রাসা ছিলাম, ফরানা জমানার মাঝে মাদ্রাসা। যেতন মাঝে মুজাহেদ, সহি মুজাহেদর জাগার মাঝে এস্তেমাল অওয়া ফরে, এতন এস্তেমাল অইয়ে দে ইয়ানল্লা আইজ্জা গারর জুলুম। কিয়া? আল্লাহ তাআলা আঁরার ভাইয়াইন ইনরে যারা বাতিলর ফক্কো লইয়রে হাম গরের, তারারে যাতে সহি বুঝ দিয়রে, বেগ্গুনরে আরকানর নাম দিয়রে, আরকানর হাম গরিবার তৌফিক দান গরো। আমিন। বলে, আল্লাহর নবী ফরমাইন্তে, لا يبطله جور جائر। জালেম অক্কলর জুলুমর জরিয়া এই জেহাদ গরিয়ারে যাতে বাতিল গরি ন ফারিবো, জেহাদ হদিয়ান চলত থাকিবো। জালেমর পার্ট গিয়ই। ইয়ার বাদে ولا عدل عادل। আদেল, আদেল হদে দেশর হুকুমতরে, অর্থাৎ বিচার গরিয়ারে। বিচার গরিয়ে আঁরারে জুলুম গইজ্জে নাকি ন গরে? গইজ্জে না যে? এহন রোহিঙ্গার মুজাহেদ আবু আম্মার জুনুনি হাফিজাহুল্লাহ, অ বাজি, হালতর মধ্যে হওয়া যায়, আরকানর দাসে, আরকানর দাসে মুজাহেদ, আরকানর হিরো, যিবায় দাসে রোহিঙ্গার নামরে, রোহিঙ্গারে ফিরাই দিয়ে, অর্থাৎ ইয়ার আগত্তুন যিবার মুখত্তুন রোহিঙ্গা ন নেলে, এতন ফইজ্জন্ত হনিক্কে রোহিঙ্গা দে, রোহিঙ্গা দে আনন্দ ন জাইনতো। হেন্দিল্লা উগ্গা মানুষ, যিবায় ক্যাম্পর মাঝে জুলুম ন গরে, যিবায় ক্যাম্পর মাঝে চলাচল ন গরে, যিবায় ক্যাম্পর মাঝে হনিক্কেরে ন মারে, অ বাজি, বাইর দেশত্তুন আইয়রে আঁরার কওমল্লা হাম গরা ফইজ্জে দে, আইজ্জা দাসে জেলহানার মাঝে ফোঁছান লাগিল হজর হজাই। হেন্দিল্লা উগ্গা মুজাহেদ, তইলে আল্লাহর নবী ফরমাতে, لا يبطله جور جائر, জালেম অক্কলর জুলুমর জরিয়া বাতিল গরি ন ফারিবো, ولا عدل عادل, বিচার গরিয়ে, বিচার গরিয়রে, অর্থাৎ মুজাহেদরে জেলর মাঝে গলাই দিয়রে, মুজাহেদ দুনিয়াত্তুন ফুরাই ন ফারিবো, আল্লাহ দাসে মুজাহেদ অদরে দুনিয়ার মাঝে রাখি দিবো। সুবহানাল্লাহ। মুজাহেদ হদিন সব সময় থাইবো। কিয়া? হতন ফইজ্জন্ত থাইবো? দজ্জালরে কতল গরা ফইজ্জন্ত। তইলে মুজাহেদ ফুরাই দিলে দজ্জালরে কতল গরিয়া থাইবো নে? থাইবো না যে? ন থাইবো। অ বাজি, আঁরা রোহিঙ্গা হন লগে নে? এন উগ্গা মাইনষে ন হয়, দজ্জালর মধ্যে মৌলভী থাইবো মানে এন ন হয়। হাকিকত থাইবো দে। এন এন মৌলভী অক্কল রোহিঙ্গার ভিতরে আছে ইয়া। দল অহন উগ্গা গরের, ইবা এক্কান নরম মিক্কা অইয়ে, আর উগ্গা গরম অইয়ে, ইবা যারগই। তইলে দজ্জালত্তুন বারো গরম দল এ দুনিয়ার মাঝে হনিক্কা ন থাইবো। তইলে মৌলভী অক্কলে গরম দল তোয়ার মানি দজ্জালরে তো ফোঁয়াতি ন লইবো না? ফোঁয়াতি, দজ্জাল ফোঁয়াতি যাইবো, ই মৌলভী, রোহিঙ্গার মৌলভী। কিয়া? সুযোগ তোয়া দে। যাইবো ইয়ান গ্যারান্টি 100%। কিয়া? হদুন মৌলভী, অনরা চোগরে দেইক্কো মৌলভী, হাকিকতে উগ্গা মৌলভী ন। নাম ধরি হয়তো মনে ন হইতে আঁই, জেলহানাত আছে এহন। মৌলভীর নাম দিয়ে যত ডইল্লা, অর্থাৎ রোহিঙ্গার সহি মুজাহিদর প্রতি তাকেবান গরিয়রে, মাদ্রাসা আড়া বুঝতে দিয়ে হেঁটে, আবার দুনিয়ার মাঝে যেদুন হাম গরা হইতে বুঝতে হইতে, যারা চোগরে দেইক্কিন, তই তে মৌলভী ন হাকিকত। মাইনষে মৌলভী বলি তারে। এনে ফন্না বুঝলে মৌলভী আঁর উস্তাদ জনাব মৌলানা সুলাইমান সাঈদ হাফিজাহুল্লাহ ওয়া মাদ্দাল্লাহু জিল্লাহু। তাঁই উগ্গা বয়ান আছে, হুজুরর বয়ান, এই যে কোরআন আর হাদিস বিদ্যালয়র মৌজু ফিট গইজ্জা, এর ভিতরে এক এক মৌজুর এক এক বয়ান, এক জাগার মাঝে দিলে বলে, মাঝে আর দিলে ন করিবো। অনে যদি পড়ালেখা গইত্তে হলে গরিবো, শুধু জেহাদর ব্যাপারে জেহাদ করতে হয় বলে। এর উগ্গা এন বয়ান আছে, শুধু মৌলভী হারে হ, আলেম হারে হ। এন উগ্গা বয়ান আছে হুজুরর, আঁর মাঝে গইজ্জিন। তই যারে তারে মৌলভী ন হইয়ো, মৌলভী যিবা ইমান অবাজি। ওয়াল্লাহিল আযীম, মৌলভী যারে তারে হই ন ফারে, আঁরা তো মৌলভী বনি ন ফারি আইজো। অর্থাৎ আলেম বনি ফাইজ্জি। হনক্কান হাম শুরুত্তুন রিয়া, ইয়ার বাদে আদত, ফরে যাই ইবাদত। ওয়াজ গরির এহন, অইত ফারে ভিতরে রিয়া আছে, কিয়া ন দে? রিয়া আছে, এন অইত ফারে। ইয়ার বাদে আদত গরিবো, ফরে যাই বুড়া হলে ইবাদত গরিবো, তো তার তো হ্যাঁ ইবাদত টাইম গিয়ে গরি। তো প্রত্যেক কামত দিলা, শুরুত্তুন রিয়া থাকে, ইয়ার বাদে আদত, ইয়ার বাদে কি বনে? ইবাদত বনে। তো আল্লাহ মৌলভী যারে তারে হওয়া ন যা। আলেম হই ফারিবা ইতে ফন্না বুইজ্জে, অর্থাৎ আলেম মানি জান্না, আল ইলমু বিমানা জান্না, মন্তেকর এক্কান বহস গইজ্জে দে, আলেম হদে হারে, আলেম হদে এন এক্কান, অর্থাৎ এলম হদে হারে, এন এক্কান শাই জেহেনর মাঝে আনন, যে শাই ইয়ান, অর্থাৎ ন জানে দে এন এক্কান জিনিস জেহেনর মাঝে, সিনার মাঝে হাজির অন, ইয়ানর নাম অইলদে এলম, মন্তেকর বহস। তই এলম ফইজ্জে দে ইবারে আলেম হ, যিবা এই দুনিয়াবি শুধু এলম, আল ইলমু বিমানা জান্নাত জানন, দুনিয়াবি এলম ফইজ্জে আলেম হ যাইবো। অথচ হওয়া যাইবো শুধু মৌলবি ন, মৌলবি মানে মৌলাউই, অর্থাৎ আল্লাহওয়ালা। আল্লাহওয়ালা বনি ফাইজ্যি দে অইলে আঁরে মৌলবি হইবা, নইলে আঁরে মৌলবি ন হইবা। আল্লাহওয়ালা হওয়া আছে বাজি। আতাল্লাহ শুন শুন যার যার মৌলবি হই লাভ নাই। কিন্তু আমি হই আলেম, ইজ্জত গরি ফারিবা। কিয়ামত বড় শরাফতওয়ালা, ইজ্জত গরো, বেইজ্জত হন কেন বুঝো? ইবারে ইজ্জত গরো। কুরুতা গাত দি ইজ্জতওয়ালা ইজ্জত গরো। আমির সাব ইজ্জত গরো। সব সময় গরিবা। তাইলে আল্লাহর নবী জনাবে রাসূল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لا يبطله جور جائر ولا عدل عادل والإيمان بالأقدار। 3 নম্বরর মাঝে তকদিররে ঈমান আনন না, তাইলে 3 নম্বরর আছে ঈমানর শিয়র, 3 নম্বরর ঈমানর শিয়র, হাই ফাইলিও, হাই ন ফাইলিও, গম লাগিও, গম ন লাগিও, অশান্তি লাগিও, অশান্তি ন লাগিও, আল্লাহর তরফত্তুন যিয়ান ফয়সালা ইয়ান আছে গরা ফরিবো, ইয়ানর নাম ঈমান। তিনিয়ান মানিও, আল্লাহর জাতে পাকে হনিক্কারে দাসে গাইল ন দি, হনিক্কারে জুলুম ন গরি, হনিক্কারে কাফের ন ডাকি, জিহাদর রাস্তা এখতিয়ার গরিয়রে, আল্লাহ তাআলা দাসে দুনিয়াত্তুন যাইবল্লা বেগ্গুনরে তৌফিক দান গরক, বেগ্গুনে আল্লাহুম্মা আমিন। ইয়ার বাদে আল্লাহ, তইলে আঁই এজু হাদিস, কোরআন হাদিস খুতবা মার ফইল্লাম, শুধু আঁই দুয়া হাদিস সাং গইজ্জি। ইয়ার বাদে কোরআনর আয়াত আছে, ইয়ার বাদে। আল্লাহর উগ্গা কোরআনর আয়াত মনত ফইজ্জে নি, ইবা হইতে মনে হর। আঁরার রোহিঙ্গার হালতর ব্যাপারে হইতে আইজ্জে যত মানে হই, আঁর তো যেহান মানে আঁই কিন্তু কোরআন আয়াত ফইজ্জি দে, এর ভিতরে রিজিকর ব্যাপারে হইজ্জি, পর্দার ব্যাপারে হইজ্জি, জিহাদর ব্যাপারে হইজ্জি। এনে তইলে আঁরার রোহিঙ্গার ব্যাপারে আরো কোরআন আয়াত আল্লাহ তাআলা হদ্দে। আল্লাহু আকবার। রোহিঙ্গা ইন এন তারি দিয়া আল্লাহ, ইন রোহিঙ্গা লা না দিলে এন লাগে। হায়রে, তইলে জিহাদ হদিয়া আমা আঁই, উক্কা দিলে অত মৌজু লই যাইবি, লম্বা অই যাইবি আবার। টাইম যত মাঝে বাড়ি জিহাদ লই উফরে দিবা না, জান যদি মৌকা হয় তইলে বুঝি দিন আবার, কিন্তু ইনশাআল্লাহ। তো জিহাদ, জিহাদ হদিয়া কেন আমল? আল্লাহ হদ্দে, বিসমিল্লাহির রহমানির রহিম। إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। আল্লাহর জাতে পাকে ফরমাদ্দে, ও মুসলমান মাইয়াফুয়া মরদফুয়া, إن الله اشترى, আল্লাহর জাতে পাকে বেচা কিনা গরি ফেলাইয়ে, আল্লাহ দাসে বেচা কিনা গরি ফেলাইয়ে, من المؤمنين أنفسهم وأموالهم। মুমিন অক্কলর জান মাল দুনিয়ান আল্লাহ দাসে কিনি ফেলাইয়ে, জানও আল্লাহ কিনি ফেলাইয়ে, মালও আল্লাহ কিনি ফেলাইয়ে। কিয়র মোকাবেলাত? অবাজি কুতুপালংত্তুন বাজারত্তুন উগ্গা হম্বল আনিলে টিঁয়া দিয়া ফরে নাকি ন ফরে? অবাই, অনত্তুন টিঁয়া দিয়া ফরে দে অইলে আল্লাহ তাআলা দাসে অনত্তুন সুন সুন জানিয়ান লই দে অইলে আল্লাহ জালেম ন বনিবো? নাউজুবিল্লাহ। আল্লাহ জালেম ন বনিবো? আল্লাহ হদ্দে আঁই এনে মানা ন লই, আঁই আল্লাহ এ জানিয়ান আগে হনে দিয়ে, এহন জান হনে দিয়ে, মাল হনে দিয়ে, জানও আল্লাহ দিয়ে, মালও আল্লাহ দিয়ে, আল্লাহ হদ্দে আঁর দিয়া জান, আঁর দিয়া মাল, আঁর দিয়া জান, আঁই দিবা দিও, ও বন্দা, আঁই সুন সুন ন লই, আঁই দাসে তোত্তুন লই দে, بأن لهم الجنة, জন্নতর মোকাবেলার মাঝে, অর্থাৎ এন এক্কান জন্নত দিয়রে ইয়া, যে জন্নত দাসে হনো মলইয়ে ওয়াজর মাঝে হই ন ফারে, হনো আমির সাবে দাসে ওয়াজর মাঝে হই ন ফারে, হনো দুনিয়ার মাইনষে হই ন ফারে, জন্নত হদিয়ান হন্দিলা দিবো দে হই ন ফারে, অবাজি জন্নত নাম ফুন্নি দে, জন্নতর মাঝে কি কি দিবো দে, হুরে গিলমান অক্কল দিবো, মধুর নাহার, শরাবর নাহার, দুধর নাহার, বউত জিনিস থাকিবো। থাকিলে জিনিস ইন হন্দিলা অইবো, ইয়ানর ব্যাপারে হনিক্কাত্তুন এলম নাই, ইয়ানর ব্যাপারে হনিক্কাত্তুন জানা নাই। হ্যাঁ, এক্কান অজানা জন্নত, আঁই আল্লাহ তাআলা দাসে মুমিন অক্কলর জান অদ্দে মালর মোকাবেলার মাঝে কিনি ফেলাইয়ি, আলহামদুলিল্লাহ। জান্নাত হনে দিয়ে বাজি? আল্লাহ। জান আল্লাহ দিয়ে দে, আল্লাহ কিনে দে, এনকেন বেকুব অইলো। তইলে এবার এক্কান মেসাল হইলে অনরা কোরআন আয়াত বুঝি ফারিবা। অনত্তুন উগ্গা গরু আছে, কি আছে দে? গরু। গরু আঁই কিনি ফেলাইয়ি। আঁই কিনি ফেলাইয়ি। কিনি ফেলাইয়ি। কিনিয়রে অনে হদ্দে বাজি, আঁত্তুন গরু আইস্যে দে ফত্তিদিন বিন্নাস অইলে দুধ হাআ ফরে, আঁই দে আছে দুধ ছাড়া দুধ ন হাইলে, অর্থাৎ দুধ চা ন হাইলে, আঁত্তুন দে আছে নরম নরম ফায়হানা নেলে, আঁত্তুন দে আছে ফায়হানা দে নরম অই যাগই, দুধ চা হামাকা হাআ ফরিবো। এন যেত্তে মাঝে হইয়ো, আঁত্তুন টিঁয়া আছে দে ওয়া, অর্থাৎ আঁই ডঁর মানুষ দে ওয়া, টিঁয়াওয়ালা দে ওয়া, অনরে আঁই হইদ্দে, ও মুরব্বি, মুরব্বি সাব, অনেও দে আছে দুধ হাইবা, আঁইও দে আছে দুধ হাইবাল্লা গরু কিনি দে, গরু অনে চরাইবা, অনে চরদ্দে অইলে, অনে দে আছে ফত্তিদিন বিন্নাসরে আঁল্লা এক পাবা অথবা আজ্জের দুধ, আঁর কিন্না গরু অনরে দি ফেলাইলাম নিয়া, অনে ঘরর মাঝে রাখো, আঁল্লা কিন্তু কি ফাটা ফরিবো? দুধ ফাটা ফরিবো। তে দুধ আঁল্লা ফাটাইবা, এহন গরু হার যে আঁর, গরু হার? আঁর গরু অনরে রাখাত দিয়ে দে, তে অনত্তুন আঁরে দুধ দিয়া ফরিবো। ও মুরব্বি সাব, দুধ যদি সে এক পাবা 20 টিঁয়া বেচদ্দে অইলে, বার মিক্কা, আঁই অন্তত 20 টিঁয়া দিয়েরে দুধ কিনিয়ুম দে, মানা ন লইয়ো। এন হইলে অনরে হাসানে কাকা জনে বেশি গইজ্জে, বউত বেশি গইজ্জে। হদ্দিন বাদে মুরব্বি সাবে গরুর টিঁয়া ফাইয়্যে, তইলে ফত্তিদিন বিন্না যেত্তে মাঝে দুধর টিঁয়া ফার, অবাজি মুরব্বি ইবা হদ্দে ঘর বদি ফেলাইলে কেমন অইবো? টিঁয়া দে আছে ফইলা উগ্গুয়া মোটা টিঁয়া 2 লাখ টিঁয়া, 3 লাখ টিঁয়া গরু বেচা ফাইয়্যি। ইয়ার বাদে দুধর টিঁয়া ফত্তিদিন বিন্না ফাই, এন্দিল্লা এক্কান বেকুব মানুষ আছে বুলি হইয়েরে, ঘরগান বেচিয়েরে, কুতুপালংত্তুন জামতলির মাঝে গিয়ে গই। গিয়ে দে, মুরব্বি ইবা কি মানুষ নাকি মানুষ ন? মানুষ ন। তই আর যেত্তে মাঝে লত ফাইয়্যে, মুরব্বি সাব দাগাবাজ, অবাজি অনরে গরু দি, গরু দি বাদে অনে দুধ হাই ফারর, আঁইও দুধ হাই ফারির, ফত্তিদিন দুধ হাই ফারিলিও, আঁই দে আছে দুধর টিঁয়া দির, অনে কিন্তু আঁর টিঁয়ার দে আছে দাম ন দো, অনে দে আছে গরু আতে লইয়েরে ধাই গিয়ো গই, অনর ডইল্লা মাইনষরে দে আছে গরু দি লাভ নাই, আঁত্তুন গরু ইবা লই যানা ফরিবো, এন হই মুরব্বিরে জিয়ল দিয়েরে, গরু লই দে আছে আঁই আই গিয়ি গই, হেন্দিল্লা গরিবো নাকি ন গরিবো হঅ চাই? হামাকা ন গরিবো? ইয়া আল্লাহ হদ্দে, জান ইন they আছে আঁই দি, হনে দিয়ে? আল্লাহ দিয়ে জান। আঁই আল্লাহ জান দি, আঁই আল্লাহ দে আছে যেতুক্কুনর মাঝে জান মাগি, আঁই দুধ মাগি ফাম, যেতুক্কুনর মাঝে জান মাগি, বন্দা তোত্তুন জান দিয়া ফরিবো, যেতুক্কুনর মাঝে মাল মাগি, তোত্তুন মাল দিয়া ফরিবো। হার মাল দে? আঁর গরু আঁরে দুধ দিয়া ন ফরে? তইলে আল্লাহর মাল, আল্লাহরে জান যেতুন মাঝে মাগে, আঁই যেতুন মাঝে মাগি, এতুন দিয়া ফরিবো নে? তইলে আল্লাহ হদ্দে আঁই যেতুন মাঝে আঁই জান মাগিয়ুম, হেতুন মাঝে জান দিয়া ফরিবো। আর কারণ জমিনর মাঝে জান আছে, এহন দরকার অইয়্যে, তোত্তুন জান দিয়া ফরিবো। এন হইলে আঁই ন যাইয়ুম হইলে জালেম অইয়ুম নাকি জালেম ন অইয়ুম? জালেম অইয়ুম না বাজি? জালেম অইয়ুম। তইলে জান দিয়া ফরিবো নাকি ন ফরিবো? জান দিয়া ফরিবো। তইলে আল্লাহ হদ্দে আঁই ফইলা মুরব্বি আলা দুধ ফাটাইলে, দুধ ইনর টিঁয়া দিলে নাকি ন দি? আল্লাহ হদ্দে আঁর জান আঁরে দিয়ো দিয়া, আঁরে দিলেও তোত্তুন মানা ন লইয়ুম, তোত্তরে দে আছে জানর মোকাবেলার মাঝে সোয়াব হদ্দে জিনিস ইয়ান, জিহাদত যাইলে গাজি বনিলে সোয়াব দিয়ুম, মানে মারামারি গরিলে সোয়াব দিয়ুম। যদি সে জিহাদত্তুন মরি ফাইজ্জে দে অইলে, بأن لهم الجنة। জন্নত আছে গিরস বানাই দিয়ুম। তই, ইয়া আল্লাহ তাআলা চাইতো বুলি রে, আঁই তোরে দিয়ে দে জান, আঁরে দি ফেলা। হইলে তোরা নাকি কিচ্ছু ন দিয়ুম, এন হইতে। হইতো। তই ন কাগরে, আল্লাহ তাআলা বেশি এক এক রহম দিয়ে নাকি বেশি গইজ্জে, আল্লাহ বেশি রহম গইজ্জে। এতল্লা, অনে মুসলমানর মাইয়াফুয়া, মরতফুয়া, আল্লাহর রাস্তার মাঝে জিহাদ গরেদ্দে অইলে, আল্লাহ হদ্দে بأن لهم الجنة। আঁই আল্লাহ দে আছে জন্নতর মোকাবেলার মাঝে তারা দে আছে জানর দামর দুনিয়া কিনি ফেলাইয়্যি, আলহামদুলিল্লাহ। কিয়া কিনি দে? يقاتلون في سبيل الله فيقتلون ويقتلون وعدا عليه حقا في التوراة والإنجيل والقرآن। আল্লাহ হদ্দে আঁই চুন চুন কিন্নি দে ন, অর্থাৎ প্রত্যেক মানুষরে জন্নত দি ফাইত্তাম, কিন্তু আঁর বন্দা যিবা আঁরে বিশ্বাস গরিয়েরে, আঁর উঅরে ঈমান আনিয়েরে, ময়দানর মাঝে যাইয়েরে, يقاتلون, কতলাকতলি গরে, في سبيل الله, আল্লাহর রাস্তার মাঝে যাইয়েরে কতলাকতলি গরের, فيقتلون ويقتلون। ইতে নিজে আছে কতল অর, আর জনরে কতল গরের, তইলে তার জান পরোয়া ন গরিয়েরে, যেত্তে মাঝে তে ময়দানর মাঝে গিয়ে, আল্লাহ হদ্দে হেন্দিল্লা দে আছে বন্দা ইবারে জন্নত দিয়েরে, আঁই আল্লাহ তার জান দি বদলি ফেলাইয়্যি, আলহামদুলিল্লাহ। কিয়া? ইতে নিজে যাইয়েরে আল্লাহর রাস্তার মাঝে জিহাদ গরি ফারিবো আল্লাহ। ইতার জান দিয়েরে আল্লাহ তাআলা কি দিয়ে বদলি দিয়ে? জন্নত দিয়েরে। في سبيل الله وعدا عليه حقا। আল্লাহ হদ্দে وعدا عليه حقا। আল্লাহ তাআলার ওয়াদা, হক ওয়াদা অই গিয়ে গই। হডে অইয়্যে? في التوراة। তাওরাত হার নাজিল হন চাই? মুসা আলাইহিস সালামর তওরাত নাজিল অইয়ে, ফিত তাওরাতি, তওরাত যিবা মুসার উঅরে নাজিল গইজ্জে, তওরাত ইবার মাঝে জান দিয়েরে, মাল দিয়েরে জন্নত দিবো হতা, হতা ইয়ান লেখা আছে। আল্লাহ হদ্দে ওয়াদা গইজ্জে, আঁই হডে হডে, তওরাতত, ফিত তাওরাতি, তওরাতত ওয়াদা গইজ্জি, ওয়াল ইনজিলি, আর আছে ইনজিলর মাঝেও, আঁই আছে ইনজিল ইবা হার উঅরে নাজিল অইয়ে হঅ চাই, দাউদ আলাইহিস সালামর উঅরে ইনজিল কিতাব নাজিল অইয়ে, দাউদর উঅরে যিবা আছে ইনজিল কিতাব নাজিল অইয়ে, ইনজিল ইবার মাঝেও আঁই আল্লাহ জন্নত দিম হইয়ি দে, জান দিলে, মাল দিলে, হতা ইয়ান ইনজিলর মাঝে আছে, তওরাতর মাঝে আছে, ওয়াল কুরআন। হডে আছে? কুরআনর মাঝে আছে। ওয়াদান আলাইহি হাক্কা, হতা ইয়ান ইনজিলত, তওরাতত, কুরআনত। অর্থাৎ আল্লাহর প্রত্যেক কিতাবর মাঝে জান দিয়া জিহাদ গরা জিনিস ইয়ান আছে, বন্দাত্তুন গরা ফরিবো, ওয়াদান আলাইহি হাক্কান ফিত তাওরাতি ওয়াল ইনজিলি ওয়াল কুরআন। ওয়া মান আওফা, আল্লাহ হদ্দে, ওয়া মান আওফা বিআহদিহি মিনাল্লাহ। ও বন্দা অল, তোঁয়ারা ওয়াদা গরদ্দে অইলে, এহন টিঁয়া 500 দিম বুলি হই ওয়াদা গইজ্জস, হাওড়া হাইলা হর লুকাই যস গই। তোরা অইলে বেঈমান অল। আঁই আল্লাহ ওয়াদান আলাইহি হাক্কান ফিত তাওরাতি ওয়াল ইনজিলি ওয়াল কুরআন, ওয়া মান আওফা বিআহদিহি মিনাল্লাহ। আঁই আল্লাহত্তুন বারো ওয়াদা, সহি ওয়াদা, আঁই আল্লাহত্তুন বারো ওয়াদা ফুরা গরইয়া দুনিয়ার মাঝে হন্না আছে হঅ চাই। আল্লাহ যিয়ান ওয়াদা গরে হামাকা দিবো না যে? দিবো না যে ইনশাআল্লাহ? আল্লাহ হামাকা দিবো, আল্লাহ হদ্দে, আঁই আল্লাহ আছে ওয়াদা গইজ্জি হামাকা দিয়ুম, আল্লাহ তোঁয়ারা খুশি গরে গই। ওয়া মান আওফা বিআহদিহি মিনাল্লাহ। ফাস্তাবশিরু বিবাইইকুমুল্লাযী বায়াতুম বিহ। তোঁয়ারা দাসে, তোঁয়ারা ফাস্তাবশিরু, তোঁয়ারা দাসে খুশি মানো গই, বিবাইইকুমুল্লাযী বায়াতুম বিহ। তোঁয়ারা যে সদরি গইজ্জো, সদরি ইয়ান আল্লাহ, তোঁয়ারা দাসে খুশি মানো গই। সদরি হন্নান? আল্লাহর রাস্তার মাঝে জান দিয়েরে কি কিন্নি? জন্নত কিনি দিয়ে আরেক্কান সদরি। ও বান্দা, তুই দাসে সাকসেসফুল অইয়ে যস আল্লাহ, অর্থাৎ দুনিয়ার মাঝে যেত্তর বড্ডা সদরি আছে, সদরির উত্তর সদরি যিয়ান গম সদরি আছে, ইয়ান গইজ্জস দে আল্লাহ, সন ফুরাইয়েরে ন, এনে নাক টানা চাইয়েরে ন, তুই দাসে খুশি গরিবি, খুশি গরিবি, কেনগরি খুশি গরিবি, ইয়ান ফরর আয়াতর মাঝে আইয়ে। ফাস্তাবশিরু বিবাইইকুমুল্লাযী বায়াতুম বিহ। কিয়া খুশি গরা ফরে? ওয়া যালিকা হুয়াল ফাউজুল আযীম। এই ইয়ান অইয়ে দে ফাউজুল আযীম। বান্দাল্লা বড্ডা খুশির জিনিস। ইয়াত্তুন বড় বড্ডা খুশির জিনিস আর নাই। আল্লাহ তুই দাসে কামিয়াব অইয়ে দে আল্লাহ খুশি গরিবো কেনগরি? খুশি গরিম দে। আল্লাহর হাছে তওবা গরিয়েরে, আল্লাহর হাছে নামাজ ফরিয়েরে, আল্লাহর হাছে জিহাদ গরিয়েরে, আল্লাহর হাছে রোজা ধরিয়েরে, আল্লাহর হাছে রুকু যাইয়েরে, ভালাইর হুকুম গরিয়েরে, বুরাইত্তুন রুকু গরিয়েরে, রুকা গরিয়েরে, আল্লাহর হাছে হুদুদ অক্কল হেফাজত গরিয়েরে, খুশি মানা গই। খুশি মানালে আল্লাহ ইয়ার বাদে আয়াতত, التائبون والعابدون والحامدون السائحون الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر المؤمنين. এই আনা, তওবা গরিয়া বান্দা, আঁই বাইট্টা গরি ফুরাই দি। তওবা গরিয়া বান্দা, মানে التائبون, তওবা গরিয়া বান্দা, العابدون, এবাদত গরিয়া বান্দা, التائبون العابدون الحامدون, হামিদুন, হামদ গরিয়া বান্দা, হামিদুন السائحون, ইবা তাফসিরর মাঝে লেখে দে, সাইহুন বিমানা আই আস-সাইমুন, রোজা রাখইয়া অক্কল। السائحون الراكعون الساجدون, রুকু গরিয়া, সিজদা গরিয়া, ساجدون الراكعون الساجدون الآمرون, হুকুম গরিয়া, بالمعروف, ভালাইর তরফ, والناهون عن المنكر, বুরাইত্তুন রুকা গরিয়া, এ বান্দা অক্কল বুরাইত্তুন রুকা গরিয়া, খুশি মানা গই, খুশি মানা গই। তবে খুশি মানা কেন? والحافظون لحدود الله, ইতারা দাসে আল্লাহর হুদুদরে হেফাজত গরিয়া, যারা জিহাদ গরিবো তারা মা বোনর ইজ্জত রক্ষা গরিবো, যারা জিহাদ গরিবো তারা ইসলাম বাঁচাই রাখিবো, যারা জিহাদ গরিবো তারা আল্লাহর হুদুদরে হেফাজত গরিবো। আল্লাহ হদ্দে, والحافظون لحدود الله وبشر المؤمنين. মুমিন অক্কলর লাগি বশারত কি? بأن لهم الجنة. এই বশারত অইলদে বন্দা ইনর আমল লইয়েরে, জান লই, মাল লই, আঁই আল্লাহ আছে কি দিবো দিলে ফেলাইয়্যে যে? জন্নত দিবো বেচি ফেলাইয়্যে, বেচা কিনা গরি ফেলাইয়্যে। তইলে জন্নত হামাকা দিবো না যে? ন দিবো? জন্নত হামাকা হন্দিলা গরি দে? আল্লাহু আকবার। হ্যাঁ, জন্নত কেন গরি দে? আল্লাহ, উগ্গা আল্লাহর নবীর জমানার মাঝে সাআদ সুলাইমি, কবিলা সুলাইমর মানুষ সাআদ বেশি হালা। ও বাজি, হালা দে হালা। এবে তেলনের তলা। মাইনষে উগ্গা হতা হঅ দে, হতার ভিতরে হতা হঅ দিয়া, ডুমুর দি, ফুঁদর গা ন, ডুমরও জুঁই অইলে ফুঁদর গা অইলে বেচা যা না বাজি। ইয়াইও সাআত ইবা বেশি হালা নয়, হালা দে জইত্তন না হালা সাআত হদ্দে ইবা। সাআদে সুলাইমি, কবিলা সুলাইমর মানুষ। এ সাআদে নইয়া নইয়া মুসলমান অই শুধু 3 মাস বাদে শহীদ অইয়ে, ও আল্লাহু আকবার। শহীদ অইয়ে। তইলে কেনগরি শহীদ অইয়ে? সাআদে যাইয়েরে আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই দে জন্নত ন ফাইয়ুম আল্লাহ, সয়া। কিয়া? জন্নত কেন ন ফর? হালা দে। হালা মানুষ জন্নত যাইবো নে? হালা দে, কিয়া? জন্নতর মাইয়াফুয়াইন এন খুব সুন্দর অইবো, জিনর ফানি হাইলে নরলি দেহা যাইবো, ঠেঙর নলার ভিতরে ফাঁস আছে মানে দেহা যাইবো, ইতারার দে আছে, এই প্রত্যেকখান জিনিস সুন্দর অইবো, হন্দিল্লা হইবার সীমা নাই। وحور عين كأمثال اللؤلؤ المكنون جزاء بما كانوا يعملون لا يسمعون فيها لغوا ولا تأثيما إلا قيلا سلاما سلاما. হুরুল-ঈন জন্নতর নাজ-নিয়ামত অক্কলর হতা হইয়ে দিয়া। তই জন্নতর মধ্যে সুন্দর অইবো, ইয়া রাসূলুল্লাহ, আঁরে দুনিয়ার মাইয়াফুয়াইন্তে বেশি তেশারা, কি গরে বলে যে? দুনিয়ার মাইয়াফুয়াইন্তে বেশি কি গরে বলে যে? তেশারা। হনে? হনে, হালা, হালা, দুনিয়ার মাইয়াফুয়াইন্তে ন তেশারা যে? তেশারা। ও আল্লাহ, বউত চাই আল্লাহ হালা মাইনষে। আঁর গত বছর উগ্গা ফুয়া, মাদ্রাসার মধ্যে উগ্গা ফুয়া, তিয়াদা বছর আঁর মাদ্রাসাত ভর্তি অইল। গত বছর ইতে ন আইয়ে, ন আইয়ে আঁর মাদ্রাসাত ভর্তি অই গিয়ে, আঁর হদ্দে তারা হদ্দে ফলানা অই আসলে নাম ন হই দেখিয়া, নেট মিডিয়া চলে, নেটের মধ্যে দেখিবো তে আল্লাহ হুজুর আঁর বদনাম দিলে। তই হুজুরে মুতন যাওয়া আঁর হদ্দে ফলানা ন আইয়ে, গত বছর তোঁয়ার মধ্যে আসিল বইবা, আঁর দিন ন আইয়ে। হদ্দে গম অইয়ে বেটা ন আইয়ে দে, আঁর উস্তাদ মুতন গিয়া। হদ্দে গম অইয়ে বেটা ন আইয়ে দে, কিয়া? হদ্দে তার জাগা দিতে তো মুশকিল অয়। কেন দে? জাগা এনে কালাই উঠি উঠি। উঠতে না ডর জাগা দিলে, এক বছর তার জাগা বদল মানে মারা গেছে। তই হজরত সাদ ইল্লা হালা, ইয়া রাসূলুল্লাহ, জন্নত ন ফাইয়ুম নি, জন্নত কিয়া? হদ্দে জন্নতর মাইয়াফুয়াইন, দুনিয়ার মাইয়াফুয়াইন দে হাগে, ফাদে, মুতে, হাইছো, হদিন হসরা। এ হসরা মাইয়াফুয়াইন দে আঁরে যদি হিংসা গরে দে, দুনিয়ার মাইয়াফুয়াইন দে, এ জন্নতর মাইয়াফুয়াইন দে আইবো, থাইবো না? ন থাইবো। তইলে এন্দিরা হসরা মাইয়াফুয়াইন দে আঁরে বিয়া গরিবো, ইয়া রাসূলুল্লাহ। এন তোমার হইয়ে আছে, إن أكرمكم عند الله أتقاكم، إن أكرمكم عند الله أتقاكم। জন্নতর মাঝে হালা রাঙা ইন ন চাইবো। إن أكرمكم, বেশক তোঁয়ারার ভিতরে শরাফতওয়ালা, বুজুর্গওয়ালা, তোঁয়ারার ভিতরে আছে শরাফতওয়ালা, ফজিলতওয়ালা মানুষ উবা, যিবা আল্লাহর কাছে তাকওয়া হাসিল গরি ফাইজ্জে, আল্লাহর ডর ফাইজ্জে যিবা। হালা অইবো না বলে। আল্লাহ, إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم। আল্লাহ মাল ন চা, সুন্দর ন চা, তোয়াঙ্গর ন চা, কিচ্ছু ন চা। কিন্তু আল্লাহ চাআদে আমল লানত কলব ফান। চাআদে, তে হজরত সাদ, ইয়ার বাদে আমর বিন ওয়াহাব হইয়ে উগ্গা আনসারি সাহাবা আছিল, ইবা নয়া মুসলমান অইয়ে দে। আমর বিন ওয়াহাব হইয়ে সুন্দরী, দুনিয়ার বাছা সুন্দরী যে উগ্গা আছিল আমর বিন ওয়াহাব। সাআদরে হদ্দে রসুল আসলামে, ইয়া সাআদ, তুই যাইয়েরে হদ্দে আমর বিন ওয়াহাবর জেরফা যিবা আছে, আঁই রসুল দি বেড়াই বলি। ইয়ে, জেরফা গরার মধ্যে হন্দিরা নেককার মাইয়াফুয়া, জেরফা গরার মধ্যে হাম গরে। হাম যেত্তে মধ্যে গরে, রসুল আসলাম, হযরত সাআদ যাইয়েরে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ ইয়া আহলাল বাইত। সালাম দিল ঘরওয়ালারে, সালাম দি বাদে হযরত আমর বিন ওয়াহাব নেলি আইস্যে। হদ্দে কিরে সাআদ, হালাইয়াত লত আইয়্যে দে। মানে আঁরে অনরে হই রসুলে বিয়া গরিবল্লা দি বেড়াইয়ে দে। হদ্দে তোরে নাকি ভাই হালাইয়ারে। এহন হইবার সময় দি মাঝে সাআদরে দুঁয়াই দিয়ে দে আল্লাহ। জেরফা গরাত্তুন হদ্দে, ইয়া আব্বাজান, অনে কি গইল্লে? রসুলে দিয়ে দে হবর, ইয়া হনে দিয়ে দে যে? রসুলে দিয়ে দে হবর, সাদ হালা হোক, আল্লাহর নবী আঁর হতা তজকেরা গইজ্জে, সাদরে আল্লাহ বলে বেহেশতর বদলা আল্লাহ আঁরে দি বেড়াইয়ে নেককার মাইয়াফুয়া, আঁই বিয়া গইজ্জি, মনত হনো আপত্তি নাই। জেরফা কি গইল্লা, রাজি গিয়ে, বিয়া গইল্লা, রাজি গিয়ে। আবার দৌড়ি দৌড়ি আইস্যে, রসুল আল্লাহ এর মাথা চাই, খুব লম্বা ওয়াকিয়া আছে, হাদিসর মধ্যে আইস্যে ওয়াকিয়া ন, আঁর তো মৌলভী সুলাইমান সাহেবর ওয়াজর মধ্যে আঁর কিচ্ছু না হইবে। কোরআন হাদিস, কোরআন হাদিস, قصہ کا معنی یہ وعظ نہیں ہے، یہ آواز ہے۔ কিচ্ছা কাহানি ইন্দে আওয়াজ, আগর জমানাত আমরা ফুতি ফুতি দিন না কিচ্ছা, কিচ্ছা কি? কোরআন হাদিস থাইতে কিচ্ছা কি? আতাল্লাহ, তাইলে আমর ইবনে ওয়াহাব হইবা, রসুলে আবার যাইরে, তাইলে 400 দেরহাম মোহর ঠিক গইজ্জিল। হযরত উমর অইতে, হযরত আবু বকর সিদ্দিক অইতে, হযরত সালমান ফারিসি রাদিয়াল্লাহু তাআলা, তারা বেগ্গুন মিলি তুলাতুলি গরি 600 দেরহাম অইয়ে, 600 দেরহাম। 600 দেরহাম অই আরো 200 দেরহাম বাড়ি গিয়ে গই। হাল্লা আমর ইবনে ওয়াহাব হল্লা। বাড়ি তোমার গিয়ে এবার। বিয়া গরিবার সময় কি কিনা ফরে? মোহর ন লাগে, আর মোহর ছাড়া যদি মোহর ন ফরে দেওয়া। তাইলে মোহর কিনা ফরে? মোহরল্লা বাজারত গিয়ে। মোহরল্লা যে তোমার বাজারত গিয়ে, ইয়ার আগে তো হদুন মানুষ জেহাদর মাঝে গিয়ে, জেহাদর ময়দানত আওয়াজ আইয়ের, আন-নাফির, আন-নাফির, আন-নাফির। ও মুসলমানর ফুয়া, মুসলমানর জওয়ান, দে আছে ঘরর মাঝে বইয়রে বিয়া গরিবল্লা ফাক গরদ্দে বন্দা। তুই দে আছে ঘরর মাঝে বইয়রে বিয়া গরিবল্লা, মানে গান ফুনিবল্লা, সিম কার্ড চালাইবল্লা বই থাইক্কো দে বন্দা। জিহাদর মাঝে দে আছে তোঁয়ার ভাই শেষ অইতো হার, শেষ অইতো হার, শেষ অইতো হার। النفير، النفير، النفير। এন হই ডাক মারিবার ফুঁয়াদি ফুঁয়াদি হযরত সাদ সুলাইমি রাদিয়াল্লাহু তাআলা আনহু, অ বাজি, সোনার দে মোহর ন কিনিয়রে, এক্কান জেরা কিনে, এক্কান তলোয়ার কিনে, উগ্গা ঘুড়া কিনিয়রে, যাইয়রে গলিয়রে, সাহাবায়ে কেরাম অক্কলর ঠারর মাঝে এন ভাবে লড়াই গরের, এন ভাবে লড়াই গরের, এন ভাবে লড়াই গরের, লড়াই গইত্তে গইত্তে মাইনষে দে ফুসার গরে ন চিনের দে, নয়া মুসলমান দে তল্লা, এন গরি হালাই এক্কুয়া আঁরার ফক্কত্তুন লড়াই গরি দিবো হম্মা, আর কিয়া হঅর দিবো নয়া মুসলমান, হযরত সাদ রাদিয়াল্লাহু তাআলা আনহু। অ বাজি, এন হই হই, বাহাদুর দে আছে, বাহাদুর মরত ফোয়া, লড়াই গইত্তে গইত্তে, নিজে দে আছে মাইত্তে মাইত্তে, বেইমান অক্কলর দে আছে ছুরির মাঝে, তলোয়ারর মাঝে ফরিয়রে, বিয়া গইত্তো গিয়ে দে হেত্তুন জিহাদত যাইয়রে, সুন্দরী মাইয়াফোয়া বাসর রাত ন গরে, মানে, সবে জবাব ন গরে, বউর ফুঁয়াদি ন থাকে, আঁরা অইতাম বুলি চাইয়ে দিয়া যাইয়রে দুই তিন বার থাকি বেড়াইতাম। অ বাজি, আইজো দে আছে, নেকা গরিয়রে বউর ফুঁয়াদি ন থাকি, আল্লাহর রাস্তার মাঝে দে আছে শহীদ অই গিয়ই। إنا لله وإنا إليه راجعون। শহীদ রাস্তার মাঝে গিয়ই, শহীদ অক্কল দে আছে, শহীদ বন্দা ইন দে আছে, আল্লাহর নবী দে আছে, শহীদ হন্তারা অইয়ে দে আছে, হন্না শহীদ অইয়ে, হন্না শহীদ অইয়ে, হন্না জখম অইয়ে, হজন কাফের মইজ্জে, হজন মুসলমান মইজ্জে, ইনর লাশ ঠিক গইত্তো, ইনর দে আছে লাশ ফেঁড়া, জিহাদ যেত্তর মাঝে ফতহ অই গিয়ে গই, দেখে দে হযরত সাদ, যিবা দে আছে বিয়া গরিবল্লা, মানে মোহর কিনতো গিয়ে দে বন্দা, সাহাবায়ে কেরাম, আল্লাহর রাস্তার মাঝে শহীদ অইয়রে, হল্লা দিনিয়ান দে আছে, আল্লাহর রাস্তার মাঝে হল্লা দে আছে, দুইয়ান গরিয়রে ফরি দিক্কে, সুবহানাল্লাহ। আল্লাহর নবী জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর দে আছে কুলর উঅরে লইয়ে, কুলর উঅরে লইয়রে, হযরত সাদ চাইয়রে একবার হাইস্যে, পয়লা চাইবার একবার হাইস্যে, দুই নম্বর মাঝে দে আছে চোগর ফানি ফেলাই দিয়ে, সাদ এন কেন গরি দিয়া, চোগর ফানি ফেলাই দিয়ে, তিন নম্বর মাঝে হল্লা আত ফিরাই ফেলাইয়ে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ফুসার গরে, ইয়া রাসূলুল্লাহ, অনে এন কেন গরর, অনে এন কেন গরর? পয়লা একবার চাইয়রে হাসিলা, আরেকবার হাঁদিলা, আরেকবার হল্লা ফিরাই ফেলাইলা, সাদ দে শহীদ অইয়ে, অনে হল্লা ফিরাইলা, কিচ্ছু আঁই বুঝি ন ফারির। হ্যাঁ, যেত্তর মাঝে হইয়ে, হযরত উমর হঅদ্দে, উমর, সাদরে দে আছে নারাজ অইয়রে হল্লা ফিরাইয়ুম দে ন। আঁই দে আছে পয়লা শুরুর মাঝে হাসি দি। হদ্দিন আগে সাদ হইয়ে দে, আঁরে আল্লাহ দে আছে জন্নত ন দিবো নাকি? আঁই হালা দে তল্লা। জন্নতর দে আছে দুনিয়ার মাইয়াফোয়াইন্তে হিংসা গরের দে। জন্নতর মাইয়াফোয়াইন্তে কি আঁরে বিয়া গরিবো হই? দুনিয়ার মাইয়াফোয়াইন্তে তো হিংসা গরের, জন্নতর মাইয়াফোয়াইন্তে ন গরিবো ফাল্লা বুলি হই পেরেশানি গইজ্জিল দে বন্দা। এ ফলাইয়া আল্লাহর রাস্তার মাঝে শহীদ অইয়ে দে আল্লাহ। আঁই দে আছে ফলর দে আছে ফলাইয়া দিনর দে আছে মহব্বত আছে দে। আঁত্তুন তার কথা মনত ফরিয়রে দে আঁই হাসিলাম দে। হাইন্দরে, আঁই দে আছে আসলে লাগিয়ে দে, আঁর দে আছে আঁর মতলবর ভিতরে এন উগ্গা বন্দা ইয়া হযরত সাদ, অ বাজি এন উগ্গা বন্দা, যিবা বিয়া গরিয়রে আইজো বউর ঢাকে ন যা, বউর ফুঁয়াদি ন থাকে, আল্লাহর দে আছে রসুলর মহব্বতে গালে হইয়রে, নিজর দে আছে মহব্বতর বিবি, সুন্দরী বিবি মদিনার মাঝে, এ হযরতে সাদর বিবি দিলে সুন্দর মাইয়াফোয়া হনিক্কা ন আছিল। এন উগ্গা সুন্দর মাইয়াফোয়া ঘরর মাঝে রাখিয়রে, বউর ঢাকে ন যাইয়রে, আল্লাহর রাস্তার মাঝে শহীদ অই গিয়ই, মাইনষে বহলুয়া, মরিলে দিল্লা ন দো, মেডিয়ে ন হাইবো। এন হইয়রে, আঁই দে আছে রসুলে সাদল্লা পেট পুরি হাঁদিলাম দে আঁই। হল্লা ফিরাইলা, হল্লা ফিরাইলাম দে আঁই উমর, আঁই দে আছে হল্লা ফিরাই দি কিয়ল্লা হই ফারন নে? এ সাদর দাদা আইজো রক্ত হড়ে ফইজ্জে দে, মেডির মাঝে ফইজ্জে দে, দফন দিয়ে নে? ন মাতের, দফন দিয়ে নে যে? দফন ন দে, রক্ত আইজো মেডির মাঝে ফইজ্জে দে। এন এক্কান আমল, এই জিহাদ হদে এন এক্কান আমল, যে আমলর মাঝে আছে রক্ত মেডিত ফরিবো, ফুঁয়াদি ফুঁয়াদি আল্লাহ জন্নতর ফয়সালা গরিবো, আলহামদুলিল্লাহ। হযরত সাদ রাদিয়াল্লাহু তাআলা আনহু আছে রক্ত মেডির মাঝে ফইজ্জে দে, আবার মেডির মাঝে ফরিবো, ফুঁয়াদি ফুঁয়াদি। রসুলে যাতে হল্লা এরে উঅরে লইয়ে দিয়া, এই ঠেঙর উঅরে যাতে রানর রসুলে হল্লা লইয়ে দে হেন টাইমত হযরতে সাদ রাদিয়াল্লাহু তাআলা আনহু যাতে হল্লা ফিরাই ফেলাইয়ে, কিয়া? আইজো যাতে জিহাদর ময়দানর মাঝে হাজির আছে। অডাকত্তুন বলে জন্নতর মাইয়াফুয়াইন রেশমর হঅর ফিঁদি ফিঁদিয়রে, জন্নতর যাতে লুডা লইয়রে, তইলা হঅর লইয়রে, দুঁরি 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 বালুচরর মাঝে আইয়ের দে, সাদর বউয়াইন্তে বেড়াইতে আইয়ের দে, এ সাদর বউয়াইন্তর যাতে দুঁরের দে উয়ার ঠেঙত্তুন হঅর উড়িয়রে সুন্দর সুন্দর জন্নতি মাইয়াফুয়াইন্তর নলাইন রসুলে দেখের দে তাল্লা, আঁই যাতে সাদর বউ কিয়ল্লা চাইয়ুম বুলি হই, আঁই রসুলে হল্লা ফিরাই ফেলাই দে, আলহামদুলিল্লাহ। তইলে বউয়াইন্তে বেড়াইতে আইস্যে না মদিনাত? আইস্যে না যে? আমল ইয়ান হন্না? জিহাদ। ইয়ার নাম কি নাম? জিহাদ। কিতালে ফি সাবিলিল্লাহ। আল্লাহর রাস্তার মাঝে শহীদ অন। তইলে এত্তর এক্কান আমল আঁরা ফত্যি একজনরে যিয়ান গইল্লে দুনিয়াত্তুন যাইবার ফুয়াদি ফুয়াদি আল্লাহ তাআলা জন্নতর ফয়সালা গরে, জন্নতর যাতে আল্লাহ তাআলা ব্যবস্থা গরে, এত্তর এক্কান আমল আঁরা ফত্যি একজনরে গরিয়রে দুনিয়াত্তুন যাইবল্লা, আঁরা ইমানরে হাসিল গরি, সহি মুজাহিদ বনি যাইবল্লা আল্লাহ তাআলা বেয়াগ্গুনরে তৌফিক দান গরক। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.